އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާ އެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން ޕްރޮގްރާމްގަނޑާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެމްޓީޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ނިޔާޒް. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ މި އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ކުޑަކޮށް ކިޔާލެވިދާނެތޯ މި އެމްޓީޑީސީ މި އުފެދިގެން މިއައީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑަށް މިރޭގެ މި ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ މި ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވީތީ ޓީވީއެމްގެ އެންމެހާ އިސްވެރިންނަށާ އަދި ޕީއެސްއެމްގެ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އެމްޓީޑީސީ އުފެދިގެން އައި، އާދެ، މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން މި ކުންފުނި އުފެދިގެން އައި، ވުޖޫދުވެގެން އައީ 2006 ވަނަ އަހަރު. އެއީ އޭރުގެ ރައީސް މައުމޫނު ވެރިކަމުގަ ހުންނެވިއިރު، ރާއްޖޭގެ ޓޫރިޒަމްގެ ނަފާ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިދިނުމުގެ މަތިވެރި މަގްސަދުގަ މި ކުންފުނި އުފެދިގެން އައީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކުންފުނި އުފެދިގެން އައިއިރު ކުންފުނިން ރަނގަޅު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެގޮތުން ރާއްޖޭގެ އެންމެ ދެކުނަށާ އަދި ރާއްޖޭގެ އެންމެ އުތުރަށް ޓޫރިޒަމްގެ މި ސިނާއަތު ފެތުރުމަށްޓަކާ އެންމެ ބޮޑު ހިއްސާއެއް އޮވެގެން އެންމެ ބޮޑު މަސައްކަތްތަކެއް ކުރެވިގެން އައި މި ކުންފުނިން. މި ކުންފުނި އުފެދުމަށް ފަހުގަ މިދެންނެވި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ހިއްސާ ދިނުމަށްޓަކާ މި އަޅުގަނޑުމެން މި 2006 ވަނަ އަހަރު ފަހުކޮޅުގަ އާޔާ އަދި 2009 ވަނަ އަހަރުގަ ދެ އައިޕީއޯއަކަށް މި ކުންފުނި ދިޔަ. ގޮސްގެން ރާއްޖޭގެ މިވަގުތު ބަލާފި ކަމުގަ ވެއްޖާ ހިއްސާދާރުންގެ އެންމެ ގިނަ އަދަދަކަށް ރާއްޖޭގެ ހިއްސާދާރުން ތިބޭނެ މި ކުންފުނީގެ އެބަ ތިބި. ގާތްގަނޑަކަށް 25އަކަށް ހާސް ހިއްސާދާރުން ކުންފުނީގެ އެބަ ތިބި. ކުންފުނި ފުރަތަމަ އުފެދިގެން އައިއިރުގަ ކުންފުނީގެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ މިދެންނެވިހެން ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވުނު. އެގޮތުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މި ޓޫރިޒަމް މި ސިނާއަތު ފުޅާކުރުމަށްޓަކާ އެމްޓީޑީސީއަށް ސަރުކާރުން އޭރުގަ 15 ރަށެއް ދެއްވާ ގޮތަށް ސަރުކާރުން ހަމަޖައްސަވާފަ އޮތީ. އެހެން ނަމަވެސް، މި ފުރަތަމަ ސަރުކާރުން މި ދެއްވީ އެމްޓީޑީސީއަށް ނުވަ ރަށް. ނުވަ ރަށް ދެއްވާގެން އޭގެ ތެރެއިން މި އެއް ރަށް، ފުރަތަމަ ރަށެއްގެ ގޮތުގަ މި ދެވުނީ ސީނަތޮޅު ހެރަތެރަ. އެހެން އެމްޓީޑީސީން އޭރުގެ އެންމެ އިސްކަމެއް ދެއްވާގެން މި ރާއްޖޭގެ ޚާއްޞަ ގޮތުގަ ދެކުނުގަ ޓޫރިޒަމްގެ މި ސިނާއަތު ފުޅާކުރުމަށްޓަކާ އައްޑުއަތޮޅު ހެރަތެރެ ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީވެގެން އައީ. އެއަށްފަހުގަ ދެން މި އެމްޓީޑީސީން މަސައްކަތް ކުރީ މި ހާލިފް އަތޮޅުގަ މި ސިޓީ ހޮޓަލެއް ތަރައްގީ ކުރުމަށްޓަކާ. އެހެންނަމަވެސް ދިމާވި ބައެއް ގޮންޖެހުންތަކާ ހުރެ އެ މަސައްކަތް އެންމެ ހަރުދަނާ އެންމެ ރަނގަޅު ގޮތުގަ ކުރިއަކަށް ނުގެންދެވުނު. އޭގެ ސަބަބުތައް ވަރަށް ގިނަވި. އެމްޓީޑީސީ ފުރަތަމަ ސަރުކާރުން ރަށްތަކެއް ކުއްޔަށް، ރަށްތަކެއް ދިންއިރުގަ، ދެއްވިއިރުގަ، މި އެއީ ވަރަށް ކުޑަކުޑަ ކުއްޔެއްގަ ސަރުކާރުން އެމްޓީޑީސީ ރަށްތަކެއް ދެއްވި. އެހެންނަމަވެސް 2010 ވަނަ އަހަރުގަ މި ޓޫރިޒަމް އެކްޓަށް ގެނެވުނު ބަދަލާ ގުޅިގެން އެމްޓީޑީސީއަށް ލިބިފަ އޮތް މި އިނާޔަތްތައް ވަރަށް ބޮޑަށް ކެނޑިގެން ދިޔަ. ކެނޑިގެން ދިޔުމުގެ ސަބަބުން މި އުލިގަމުގަ އެމްޓީޑީސީން ތަރައްގީ ކުރަމުން އައި ސިޓީ ހޮޓާ އެއީ ރާއްޖޭގެ އެންމެ އުތުރުގެ އޭރުގެ އެކަން ކުރުމަށްޓަކާ މިދެންނެވިހެން ކުރީގަސް މިދެންނެވިހެން ޓޫރިޒަމް ސިނާއަތު ފުޅާކުރުމަށްޓަކާ މިކުރަމުން އައި މަސައްކަތެއް މަޑުޖެހިގެން އައި ރަށުގެ އެ ކުލި ވަރަށް ބޮޑުތަން އިތުރުވުމާ ގުޅިގެން. އެއީ އޭރުގަ އެމްޓީޑީސީން ގާތްގަނޑަކަށް 250,000 ޑޮލަރު ސަރުކާރަށް މި ކުލީގެ ގޮތުގަ ދައްކަން އިންއިރު ފަހުން ޓޫރިޒަމް އެކްޓަށް ގެނެވުނު ބަދަލާ ގުޅިގެން، އޭތި ބަދަލުވެގެން 1.5 މިލިއަން ޑޮލަރަށް ބަދަލުވި އަހަރު. އެހެންވީމަ، އެއީ އޭރު 50 ކޮޓަރީގެ ހޮޓަލަކަށް ވުމާއެކުގަ، އެ ޕްރޮޖެކްޓް އެންމެ ފީޒިބަލް ރަނގަޅު ޕްރޮޖެކްޓަކަށް ނުވުމާއެކު ދެން އެ ހުއްޓިގެން ދިޔައީ. އެހެންނަމަވެސް އެމްޓީޑީސީއަށް ލިބުނު އެހެން ރަށްތައް ދެން އެމްޓީޑީސީން ސަބްލީސް ކުރެވުނު ބައެއް ބޭރުގެ ފަރާތްތަކަށް. ސަބްލީސް ކުރެވިގެން އޭގެ ތެރެއިން މިހާ އަޅުގަނޑުމެންނަށް ތިން ރަށެއް މި ތަރައްގީ ކުރެވުނު. މި ބާއަތޮޅުގަ ކިހަވަށް، އަނަންތާރާ ކިހަވަގެ އޭގެ އެއް ރިސޯޓް. ދެން ހުވަދުއަތޮޅުގަ އަޔާޑާ މޯލްޑިވްސްއަކީ އެއް ރިސޯޓް. ދެން ދާލަތޮޅުގަ ނިޔާމަ މޯލްޑިވްސް، އެއީ އެމްޓީޑީސީގެ ރިސޯޓުގެ ގޮތުގަ އޭރުގަ ތަރައްގީ ކުރުނު ރަށްތަކެއް ސަބްލީސް ކުރެވިގެން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ މި މޮޑެލްގަ މިކަން ކުރެވިގެން އައިރުގަ އެމްޓީޑީސީއަށް ވަރަށް ފަހި ގޮތްތަކެއް އޭގަ އޮވެގެން ވަރަށް ރަނގަޅަށް ކުރިންވެސް މި ދެންނެވިހެން ޓޫރިޒަމްގެ ނަފާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިދެވޭނެ ގޮތަކަށް މި ކުންފުނި ބައްޓަން ވެގެން އައި. އެހެންނަމަވެސް ދިމާވި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުންފުންޏަށް ހުރި. އެ ގޮންޖެހުންތަކާ ހެދި ދެން އެމްޓީޑީސީއަށް ގިނަ ގިނަ ގެއްލުންތަކެއް ވެސް ކުރިމަތިވި. މީގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް ވެގެން ދިޔަ ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން 2010 ވަނަ އަހަރު ޓޫރިޒަމް އެކްޓަށް ގެނެވުނު ބަދަލު. އެ ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ވަރަށް ގިނަ މި އިނާޔަތްތައް މި ދެންނެވި މި ޕަބްލިކް ކުންފުންޏަކަށް ވީމަ ހިއްސާދާރުންނަށް ފައިދާ ދެވޭ ފަދަ ކުންފުންޏަކަށް މިކަން ބައްޓަން ކުރަން ވެގެން އައިއިރުގަ އެ ބަދަލު، އެ މި ދެންނެވި މި ބަދަލު ގާނޫނަކުން އަނެއްކާ އަޅުގަނޑުމެން އަތުން ނެތިގެން ދިޔުމުން އެއީ އެމްޓީޑީސީއަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވި. ދެން އޭރުގަ ކަންކަން ހުރި ގޮތަށް ބަލާއިރު، 2008 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާން ވަނީ ފުރަތަމަ އެމްޓީޑީސީގެ ހިއްސާދާރުންނަށް ވަރަށް ބޮޑު މި ނަފާއެއްވެސް ލިބިދި ގޮތަކަށް މި ކަންތައްތައް ކުރިގެންދިޔަ. އެއީ އޭރުގަ މޫނުމަތީ ހިއްސާގެ 100 ރުފިޔާގެ ހިއްސާ ގާތްގަނޑަކަށް އެމްޓީޑީސީ މާބޮޑު ވިޔަފާރި ނުކުރެވެނީސް، އިންވެސްޓްމަންޓުގެ މަރުހަލާގަ އުޅެނިކޮށް ދެވަނަ އަހަރު ކުންފުނި އުފެއްދިތާ ގާތްގަނޑަކަށް 90%ގެ ހިއްސާދާރުން އެ ކުރެއްވި އިންވެސްޓްމަންޓުގެ 90% ހިއްސާދާރުންނަށް ބަހާގޮތަށް ނިންމި. ދެން ޖެހިގެން އައިއިރުގަ 20% ދެވިގެން ދިޔަ. އެހެން އޭރު ހިއްސާ ބައްލަވައިގެންނެވި ފަރާތަކަށް ގާތްގަނޑަކަށް ދެ އަހަރު ތެރޭގަ އެބޭފުޅުން ކުރެއްވި އިންވެސްޓްމަންޓް އެއްކޮށް ކަވަރ އަދި ފައިދާ ލިބިގެން ދިޔަ. އެހެން އޭގެ އެ ސަބަބަކީ ކުންފުންޏަށް ފައިދާ މާބޮޑުތަކެއް ނުކުރަނީސް އެ ފައިދާ އެގޮތަށް ބަހާލުމުގެ ސަބަބުން ކުންފުންޏަށް ލިބުނު ގެއްލުންތަކެއް ހުރި. ދެން އޭގެ ފަހުގަ ސީއެމްޑީއެން އޭގެ ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީން އެކަމުގަ ދިރާސާތަކެއް ކުރެއްވުމަށް އެބޭފުޅުން އެޅުއްވި ފިޔަވަޅުތަކާ ގުޅިގެން ދެން އެ ހަރުދަނާ އުސޫލުތަކެއް ސަރުކާރުން އޭރު އެޅުއްވި. އޭގެ ސަބަބުން މިހާރު މި ހިއްސާ ކުންފުނިތަކުން މި ފައިދާ ދެވޭ އުސޫލުތަކަށް ވެސް ބަދަލުތަކެއް ގެނެވުނު. ބަދަލުގަ މިހާރު އެކަން ކުރެވެމުން މިދަނީ މި ދެންނެވި އުސޫލުގެ ތެރެއިން. އެހެންވީމަ، ދެން އައިސް މި ކުރުގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލެވުނު އެމްޓީޑީސީ މި ދިމާވި ބައެއް ކަހަލަ ކަންތައްތައް. ދެން އެއާއެކުގަ މި 2009 ވަނަ އަހަރުގަ، 2010 ވަނަ އަހަރު މި ޓޫރިޒަމް އެކްޓަށް ގެނެވުނު ބަދަލާ ގުޅިގެން ދިމާވި ގޮންޖެހުންތަކާ އެކުގަ އަޅުގަނޑުމެން ދެން ކުރިމަތިލާން ޖެހުނީސް ވަރަށް ގިނަ ދަތިތައް ކުރިމަތިވި. އޭރު އެމްޓީޑީސީ ސަރުކާރުން ދެއްވާ ހުރި ބައެއް ރަށްތައް އަޅުގަނޑުމެން ހުރި ސަބް ލީސްކޮށްފަ، ބައެއް ރަށްތައް އަދި ނުހެދިސް ހުރި. ދެން އެހެން ހުއްޓާ 2015 ވަނަ އަހަރު ތެރޭގަ އޭރު ސަރުކާރުން އެމްޓީޑީސީގެ ހުރި ބައެއް ރަށްތައް ސަރުކާރަށް ނެންގެވި. ސަރުކާރަށް ނެންގެވުމާ ގުޅިގެން އަނެއްކާ އެމްޓީޑީސީ ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވެގެން ދިޔަ. އޭގެ ސަބަބުން ސަރުކާރަށް ދައްކަންޖެހޭ ކުއްޔާގެ ޖޫރިމަނާ ގޮތުގަ ވަރަށް ވަރަށް ދަތިތަކެއް އެމްޓީޑީސީ ކުރިމަތިވެ، މި ހިއްސާދާރުންނަށް ވެސް އެއްވެސް އެއްޗެއް ނުދެވި މި ދެންނެވި މި ހަމަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވި. ދެން އެއާއެކު މި ސަރުކާރާ ވާހަކަ ދެއްކުން އެ ގޮތްގޮތުން އެމްޓީޑީސީ ކުރިއެރުމަށްޓަކާ ކުރިން އަޅުގަނޑު މި ދެންނެވި މި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވުނު ހުރިހާ މަސައްކަތްތަކެއް އެމްޓީޑީސީން ކުރެވެމުން ދިޔަ. ދެން އަޅުގަނޑު ދެކުނު ގޮތުގަ އެމްޓީޑީސީ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ މި އަޅުގަނޑު ސަރުކާރު ތެރޭގަ ކޮންމެސް ކަހަލަ މި ކުރީގެ ސަރުކާރުތަކުގެ ތެރޭގަ ތަސައްވަރެއް އޮވޭ އެމްޓީޑީސީއަކީ މި ކިހިނެއްތޯ ކުރިއަށް ދާނެ، ކޮން ގޮތަކަށްތޯ ކުރިއަށް ދާނެ، ނޫނީ ކޮންމެސް އަމިއްލަ ވިޔަފާރިވެރިންތަކެއްގެ ކޮންމެސް ކަހަލަ ނުފޫޒުތަކެއް ކުންފުނީގަ އެއްކަހަލަ ގޮތަކަށް ދެކެވޭ ކަހަލަ ގޮތަކަށް ވެސް ވޭ. އެ ތަސައްވަރުވެސް މި ކުރީގެ ސަރުކާރުތަކުގެ ތެރޭގަ ގެންގުޅުނު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ އޭރުގެ ސަރުކާރުތަކުން ލިބެންވި އެންމެ އެއްބާރުލުން އެންމެ ރަނގަޅު ގޮތުގަ އެމްޓީޑީސީ ލިބެން ނުވާކަމަށް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މި އޭގެ ފަހުގަ އެމްޓީޑީސީ މަސައްކަތް ކުރީ ސަރުކާރާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެމްޓީޑީސީ ކުރެވުނު. ރާއްޖޭގެ ސަރަހައްދުގެ ރިސޯޓްތައް ގާއިމް ކުރުމާ މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ އިތުރު ފިޔަވަޅުތަކެއް އަޅަން ސަރުކާރަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު. އެހެންނަމަވެސް އޭގެ އެއް ނަތީޖާ އެންމެ ރަނގަޅަކަށް ދިޔަކީ އަޅުގަނޑު ނުއެއް ދަންނަވާނެ. ދެން މިއޮތީ މިހާރު މިދިޔަ ސަރުކާރު ތެރޭގަސް އަޅުގަނޑުމެން، ފާއިތުވެދިޔަ މި ސަރުކާރު ތެރޭގަސް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރެވުނު ކުންފުންޏާގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުގެ އެއްބާރުލުމާ އެހީތެރިކަމާ. ދެން އަޅުގަނޑު ނުދަންނަވާނެ އެންމެ ރަނގަޅު އެހީތެރިކަމާ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ލިބުނު ކަމަކަށް. ކުރިންވެސް މި ދެންނެވިހެން މި ސަރުކާރުން، މިދިޔަ ސަރުކާރު އެހެން ކަހަލަ ތަސައްވަރެއް ކުންފުންޏާ ދޭތެރޭ ދެކުނު ގޮތް އެވެ. އަމިއްލަ ބައެއް ވިޔަފާރިވެރިންގެ މަސްލަހަތު ކުންފުނިގެ އެއްކަމަށް ދެކުނު. އެހެނަސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ރާއްޖޭގެ މި ކުންފުނީގެ އެންމެހާ ހިއްސާދާރުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އެކަހަލަ އެއްވެސް އަމިއްލަ ވިޔަފާރިވެރިންގެ ނުފޫޒު ކުންފުނީގަ ނެތްކަން. ހަމަ އެހެން މީހުންނެކޭ އެހެން އާއްމު ހިއްސާދާރުންނެކޭ އެއްފަދައިން ކޮންމެ ތަނެއްގަސް ދެން އޮންނާނެ އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމުގަ އެ ހިއްސާ ބައްލަވާގަތުން ނޫނީ ހިއްސާދާރުން ތިބޭނެ. އެ ހިއްސާ ބައްލަވާގަތުމުގެ ފުރުސަތު ނޫނިއްޔާ އެ ގާބިލްކަން ހުރި ފަރާތްތައް އެ ހިއްސާދާރުން ގޮތު އެ ކޮންމެ އިރެއްގަސް ކޮންމެ ތަނެއްގަސް ތިއްބަވަނީ. އެމްޓީޑީސީ ވެސް އޮތީ އެ ހާލަތު. ވަކި ބައެއްގެ ނުފޫޒު ނޫނީ، ވަކި މީހެއްގެ ހިއްސާ ގިނަވެ އެހެނެއް ނުވާނެ. އެމްޓީޑީސީގެ އާޓިކަލް ބުނާ ގޮތުން އެމްޓީޑީސީގެ ހިއްސާދާރަކަށް މި އެންމެ ފުރަތަމަ އާޓިކަލްގެ އެއްގޮތުން ވެއްޖެއްޔާ 0.01% ހިއްސާ އެންމެ މީހަކަށް އެންމެ ގިނަވެގެން ގެންގުޅެވޭނެ. ދެން އޭގެ ފަހުގަ އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އޭޖީއެމް ބާއްވާ މީގެ މި އަހަރުތަކެއް ކުރީގެ އެ އަދަދު ތަންކޮޅެއް މަތިކުރި. މިހާރު ކޮންމެ ހިއްސާދާރަކަށް ވެސް 1%ގެ ހިއްސާ ގެންގުޅުއްވޭނެ. ދެން އެމްޓީޑީސީގެ ހިއްސާ މި ބެހިފަ މި އޮންނަ ގޮތުން ކުންފުނިތަކަށާ ނޫނީ އަމިއްލަ ޖަމްޢިއްޔާތަކަށާ ރާއްޖެ ބޭރު ފަރާތަކަށް އެކަން ކުރެވޭނެ އުސޫލެއް ހަމަޖެހިފަކާ ނޯވޭ. އެހެންވެސް މިއޮތީ ވަރަށް ބޮޑަށް އޭގެ ރާއްޖޭގެ އިންޑިވިޖުއަލް އާއްމު ހިއްސާދާރުން ވީހާވެސް އިތުރު ކުރުމުގެ ގޮތުންނާ އެފަރާތަކަށް ކުންފުނީގެ އެންމެ ހިއްސާ އެންމެ އިތުރު ކުރެވޭނެ ގޮތަކަށް އެކަން ކުރިޔަށް ގެންދެވޭތޯ އަޅުގަނޑު ބަލަނީ. ކުންފުނީގެ ދަރަނިވެސް މިދެންނެވިހެން މި ކުރީ އަހަރުތަކަށް ވަރަށް ބޮޑެތި ވެގެން ދިޔަ. އެހެންނަމަވެސް ކުރެވުނު ބުރަ މަސައްކަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް މިހާރު އެމްޓީޑީސީ މިވަނީ އަނެއްކާވެސް މި ފައިދާވާ ކުންފުންޏެއްގެ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ހެދިފަ. ފާއިތުވެދިޔަ ދުވަސްތަކުގަވެސް އަހަރުތަކުގެ ތެރޭވެސް ކުންފުނީގެ ހިއްސާދާރުން އެންމެ އެކަށީގެންވާ މިންވަރަކަށް އަދި މި ފައިދާ ނޭގެ ހިއްސާ ފައިދާ ނުދެވުނު ކަމުގަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ކުންފުނީގެ އިތުބާރު ހޯދޭ ފަދަ ހިއްސާދާރުން އިތުބާރާ މި ޓްރަސްޓް ކުންފުނީގެ މައްޗަށް އޮންނާނެ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އަމަލު ކުރެވިގެން ކަންތައްތައް ކުރެވިގެން ހިނގައްޖެ. ކުރިން އޮތް ތަނުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ކުންފުނި މިހާރަށްވުރެ ނޫނީ ފާއިތުވި ތަނަށްވުރެ އުޖާލާ މުސްތަޤްބަލެއް މިހާރު އެ ކުންފުންޏެއްގެ ގޮތުގަ އަޅުގަނޑު މި ދެކެނީ. މިއަދު ކުންފުނީގެ މި އަޅުގަނޑުމެންނަށް މި ރެވެނިއުސް ލިބޭ ނޫނީ ކުންފުންޏަށް ފައިދާ، މި ފައިސާ ލިބޭ ދެ މަގެއް އެބަ، އެ ދެ ރިސޯޓަކުން އަޅުގަނޑުމެންނަށް މިވަގުތު އެބަ މި އަނެއް އެބަ ލިބޭ މި އަނެއް މި ކުންފުންޏަށް ރެވެނިއުސް. އެހެންވެ ކުންފުނީގެ ކުރަންޖެހޭ ޚަރަދުތަކެއް ކުރުމަށް ފަހު އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ އެކަށީގެންވާ ހަމަ ފައިދާ ކުރިއަށް ތަނުއްސުރެ މި ހިއްސާދާރުންނަށް ދެވޭނެ. ދެން އަދި އަޅުގަނޑު ކުރިމަގަށް ރޭވިފަ ހުރި ބައެއް ޕްރޮޖެކްޓްސްއަކާ ކަންތައްތަކެއް ވެސް މިހާރު އެބަހުރި. އެހެންވެ އެކަމަށްޓަކާ ސަރުކާރުގެ އެއްބާރުލުމާ އެހީތެރިކަމާއެކު އަޅުގަނޑު މިދަނީ ވަރަށް ބޮޑަށް އެ މަސައްކަތްތަކެއް ކުރަމުން. އަޅުގަނޑުމެންނަށް މިއަދު ސަރުކާރުން ފެންނަމުން ދާ އެ މަންޒަރު ވަރަށް ބޮޑަށް އެބަދޭ. އެމްޓީޑީސީއާ ދޭތެރޭގަ މި އަޅުގަނޑުމެން މިހާރުވެސް މި ސަރުކާރާ އެކި އެކި މި ބައްދަލުވުންތަކުގަ އެކި އެކި މަޝްވަރާ ކުރެވި، އެމްޓީޑީސީއަކީ ސަރުކާރުގެ، އެމްޓީޑީސީއަކީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް ވުމާ އެކުގަ މިދެންނެވި، އަޅުގަނޑު ކުރިންވެސް މިދެންނެވި ރާއްޖޭގެ ހިއްސާ ތިބި ހުރިހާ ރައްޔިތުންނަށް މި ކުންފުނީގެ މި ނަފާ، ޓުއަރިޒަމްގެ ނަފާ އެންމެ ރަނގަޅުކޮށް ލިބިދިނުމުގެ މި އެކަން ކުރުމަށްޓަކާ ކުރެވުނު ހުރިހާ މަސައްކަތެއް ސަރުކާރުގެ އެއްބާރުލުމާ އެހީތެރިކަމާއެކު ލިބޭނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ލިބިފަ. އެހެންވެ އެ މަގުން ކުރިއަށް ދިޔުމަށްޓަކާ ތަފާތު އެކި އެކި ޕްރޮޖެކްޓްތަކެއް ކުރިއަށް ގެންދިޔުމަށް އަދި މުޅި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް މި ޓުއަރިޒަމް މި ފެތުރުމަށްޓަކާ އެމްޓީޑީސީ ކުރަމުން ހުރިހާ މަސައްކަތެއް ކުރުމުގެ ކަންކަން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އާދެ. ދެން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ތި އަލިއަޅުވާލެއްވީ ހަމަގައިމުވެސް ކުންފުނި އުފެދިގެން އައި ގޮތާ ދެން ކުންފުނީގެ މަސައްކަތްތައް މި ކުރިއަށް ދިޔަ ގޮތް. ދެން އެމްޓީޑީސީގެ މި އެމްޑީ ކަމުގެ މަގާމަށް ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މިހާރު ކުންފުނީގެ މަސައްކަތްތައް މި ބައްޓަން ކުރައްވަމުންދާ ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު މި އިއްޒަތް ރައީސުލްޖުމްހޫރިއްޔާ މަގާމާ ހަވާލު، ޑޮކްޓަރ މުއިއްޒު މަގާމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ އަޅުގަނޑާ މިއޮތީ މަސްއޫލިއްޔަތެއް ހަވާލު ކުރައްވާ މި ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އަޅުގަނޑު ހަމަޖެއްސި. ދެން މި ކުންފުނީގަ އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރާތާވެސް ވަރަށް ގިނަ ޒަމާންތަކަށް ވެއްޖެ. އެހެންވެ ކުންފުނި މިއަދާ ހަމައަށް ހިނގަމުން އައި ގޮތާ ކަންކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑަށް ވަރަށް މި ރަނގަޅަށް އަޅުގަނޑަށް އިނގޭ. އެހެންވީމަ ކުންފުނީގެ ކުރިމަގު އުޖާލާ ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން ކުރާނީ؟ ކޮބާތޯ ކުންފުންޏަށް އިތުރު ރެވެނިއުސް އިތުރުކުރުމަށްޓަކާ ދެން ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮބާތޯ؟ އެކަންކަން ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު އަޅުގަނޑުމެން ކުރިން އެބަ ދަން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިހާރު ކުރިއަށް މި ގެންދާ އެއްކަމަކީ މި އެމްޓީޑީސީގެ މި 5 އަހަރު ދުވަހުގެ ބިޒްނަސް ޕްލޭނެއް ތައްޔާރު ކުރުން. އެހެންވީމަ، އަޅުގަނޑުމެން މިދިޔަ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ތެރޭގަ މި އެކަމަށްޓަކާ ޚާއްޞަ ކޮންސަލްޓެންޓެއްގެ އެހީއާއެކު އެކުގަ އަޅުގަނޑުމެން މިހާރު މިއޮތީ މި ބިޒްނަސް ޕްލޭނެއްގެ ދެލިކޮޕީ އަޅުގަނޑުމެން މިއޮތީ އެކުލަވާލައިފަ. އިރާދަކުރެއްވިޔާ ކުރިއަށް ގާތްގަނޑަކަށް މި ދެ ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ މުޅި ބިޒްނަސް ޕްލޭން އެއްކޮށް އަޅުގަނޑުމެން ނިމި، އެޔަށް އަޅުގަނޑުމެން އަމަލު ކުރަން ފެށޭނެ. އެހެންވެ، އެޔަށް އަޅުގަނޑުމެން އަމަލު ކުރަން ފެށޭއިރު އަޅުގަނޑުމެންގެ ވިސްނުން ނޫނީ ކުންފުނީގެ ކުރިމަގު ބައްޓަން ކުރެވޭނެ ގޮތުގަ ވަރަށް ބޮޑު މި ޕްލޭނެއް އަޅުގަނޑުމެން ރޭވިފަ އޮންނާނެ. އޭގެ ގޮތުން މިހާރު އަޅުގަނޑުމެން މި ބަލަނީ މި ރާއްޖޭގެ މި އެކި ހިސާބުތަކުގަ މި ރިސޯޓްތައް ހުޅުވުމާ، ސިޓީ ހޮޓާތައް ތަރައްގީ ކުރުމާ، އަދި މި ޓޫރިޒަމާ ގުޅުންހުރި އެހެނިހެން ދާއިރާތަކުގަސް އަޅުގަނޑުމެން އިންވެސްޓް ކޮށްގެން ގިނަ ކަންތައްތަކެއް ކުރުމުގެ ވިސްނުން އަޅުގަނޑުމެން އެބަ ގެންގުޅެން. މާލެ ކައިރި ހިސާބުގަ ނޫނީ ހުޅުމާލެ އަދި މި ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކާގެން ސިޓީ ހޮޓާތައް ތަރައްގީ ކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ތަސައްވަރެއް. މިހާރު އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ މި ޓޫރިޒަމްގެ މި ސިނާއަތުގަ ދުނިޔޭގެ ހުރިހާ ބްރޭންޑެއް ކަހަލަ ގޮތަކަށް މުޅި ރާއްޖޭގެ އެބަ ހަރަކާތްތެރިވޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ މި ރިސޯޓްތަކީ މި ވަން އައިލެންޑް ކޮންސެޕްޓް، ކޮންސެޕްޓަށް ގާތްގަނޑަކަށް މި ރިސޯޓްތަކަށް މި ރާއްޖޭގެ މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަން މިހިރި މި ސިޓީ ހޮޓާތަކަށް މިއެއްޗަށް ބަލާއިރު އަދި އެހާ ބޮޑަކަށް ރާއްޖޭގެ މި މީހުން ދިރިއުޅޭ މި ރަށްތަކުގަ އެކަހަލަ ފަދަ ހޮޓާތަކެއް ނުވޭ. އެހެންނަމަވެސް އެމްޓީޑީސީން އަޅުގަނޑުމެންގެ ތަސައްވަރެއް ކުރިން އޮތްތާނގަ އަޅުގަނޑު ޕްލޭން އެބަހުރި. މި މާލެއާ ނޫނީ އަދި މި ހުޅުމާލެ ފަދަ ތަންތާގަ މިހާރު ކުރިއަށް ތަނުގަ މި ގުޅީފަޅު ނޫނިއްޔާ އަދި މިހާރު މި ރައްޔިތުން އާބާދުކުރުމަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ޕްލޭންގެ ދަށުން ފުށިދިއްގަރުފަޅު ފަދަ ތަންތާ ކުރިއަށް ތާގަ ޓޫރިޒަމް ޒޯން ކަނޑައެޅިގެން އައިމަ އެ ތަންތަނުގަ މި ސިޓީ ހޮޓާ އެޅުމުގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން އެއީ އަޅުގަނޑުމެންގެ ޕްލޭންގެ ތެރޭގަ މިހާރު ހުރި ކަންތައް ސަރުކާރާ ވާހަކަ ދައްކައިގެން އެގޮތަށް އެކަން ކުރެވުނީމަ މިހާރުވެސް މި ދެންނެވިހެން ސިޓީ ހޮޓާތަކަކީ ރާއްޖެ ބޭރު ދުނިޔޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަހުރި ތަންކޮޅެއް މި އެހާ ހައިއަށް ނޫނަސް މެދުމިނުގެ މި ހިނގާ ހޮޓާތަކެއްގެ ބްރޭންޑްތަކެއް އެބަހުރި. މިސާލަކަށް ހޮލިޑޭ އިން އެކްސްޕްރެސް ކަހަލަ ނޫނިއްޔާ، އައިބިސް ކަހަލަ ނޫނިއްޔާ، މި ބެސްޓް ވެސްޓަން މި ބާވަތުގެ ބްރޭންޑްތަކާ ވާހަކަ ދައްކާ އެފަދަ ބްރޭންޑްތައް ރާއްޖެ ތައާރަފް ކުރުމަކީ މިހާރު އެމްޓީޑީސީގެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ތަސައްވަރެއް. އެފަދަ ޕްލޭން އެކަހަލަ ޕްލޭންތަކަށް މިއޮތީ މިހާރު ކުރެވިފަ. އެހެންމަ ކުރިމަގު އަޅުގަނޑު ދަންނަވާނެ އޮތީ ވަރަށް އުޖާލާކޮށް، ވަރަށް ރަނގަޅަށް އެބައޮތޭ. އެހެންމަ އަޅުގަނޑުމެންގެ އަދި ޚާއްޞަ އަދި އެއާއެކުގެ އެމްޓީޑީސީގެ އަމިއްލަ ކޯޕަރޭޓް އޮފީހެއް އިމާރާތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެންގެ ޕްލޭން. އިރާދަކުރެއްވި އެންމެ އަވަހަށް އޭގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނީ އެ މަސައްކަތުގެ ތެރޭގަ. އެހެންވީމަ، ކުންފުންޏަށް މި ރެވެނިއުސް އިތުރު ކުރުމަށްޓަކާ، ހިއްސާދާރުންނަށް އެންމެ ރަނގަޅު ނަފާއެއް ލިބިދިނުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް އިރާދަކުރެއްވިޔާ ކުރިއަށް މި 5 އަހަރުގެ ޕްލޭންގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ކަށައަޅާފަ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ސަރުކާރުގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު ކުރިއަށް ގެންދާނެ. އަދި ދެން މި ނާގޯށީގަ ރިސޯޓެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ އެމްޓީޑީސީ މިދަނީ ކުރައްވަމުން. ކޮބާތޯ މި ރިސޯޓްގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ އަދި ކިހާ ތާކު ރިސޯޓް ނިމޭނެ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ؟ އަދި ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން އެމްޓީޑީސީގެ އުފެދިގެން އައިރު އެންމެ ފުރަތަމަ މަސައްކަތް ކުރެވުނީ ރާއްޖޭގެ އުތުރަށާ ރާއްޖޭގެ މި ރާއްޖޭގެ ދެކުނާ ރާއްޖޭގެ އެންމެ އުތުރަށް މި ޓޫރިޒަމްގެ މި ސިނާއަތު މި ފުޅާކުރުން. އެގޮތުން އެމްޓީޑީސީން އައްޑޫ އަތޮޅުގެ ފުރަތަމަ އެއީ ފުރަތަމަ ރިސޯޓް ތަރައްގީ ކުރެވުނު. ދެން އަޅުގަނޑުމެން ކުރިން، ދެން މި އަޅުގަނޑު ވާހަކައެއް ކުރިސް މި ދެންނެވިހެން ހާލިފަތޮޅުގަ އަޅުގަނޑުމެން މި ސިޓީ ހޮޓެލް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދަން ދިމާ ދަތިކަރިކަން ކުރިއަށް ނުގެންދެވުނީ. ދެން އޮތީ ހދ. ނާގޯއްޓަކީ 2006 ވަނަ އަހަރު އެމްޓީޑީސީ އުފެދިގެން އައިރުގަ މި ސަރުކާރުން އެމްޓީޑީސީއަށް ދެއްވި ރަށެއް. ފުރަތަމަ މިރަށް އަޅުގަނޑުމެން އޭރު ސަބްލީސް ކުރެވުނީ ރަޝިޔާގެ ކުންފުންޏަކަށް. ދެން އެފަރާތުން އެކަން މި ވަރަށް ބޮޑު ޚަރަދުތަކެއް ވެސް ކުރައްވާފަ، ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެއްވި. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގައި ގާތްގަނޑަކަށް 2012 ވަނަ އަހަރު އެހާތާނގަ ދިމާވި މި މާލީ ދަތިތަކާ ހުރެ އެ ކުންފުންޏަށް އެންމެ ރަނގަޅު ގޮތެއްގަ އެކަން ކުރިއަކަށް ނުގެންދެވުނު. ދެން އެއާއެކުގަ މި އެކަން އެއްފަރާތަކަށް ކުރިއަށް ގެންދެވޭތޯ އޭރުސް އެމްޓީޑީސީން ވަރަށް ބުރަ ގިނަ މަސައްކަތްތަކެއް ކުރުމަށް ފަހުގަ ތަފާތު އެކި ލުއިތަކެއް ދީގެން އެރަށް މި ނިންމޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން. މިހާރު އެ ރަށުގެ ގާތްގަނޑަކަށް އޮތީ މި 37%ގެ މަސައްކަތް މިހާރު އޮތީ އެ ރަށުގަ ނިމިފަ. ދެން އެހެންނަމަވެސް ކުރިން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ދިމާވި އެކި އެކި މާލީ ސަބަބުތަކާ ބޭފުޅުން ހަމަ އެކަން ކުރިއަށް ގެންދެވޭ ގޮތެއް ނުވެއްވި. ދެން އެގޮތުގަ އެ ކުރިއަށް ދަނިކޮށް ގާތްގަނޑަކަށް މި 2017 ވަނަ އަހަރު ތެރޭގަ އަނެއްކާ ސަރުކާރުން އެމްޓީޑީސީ އަތުން އެރަށް މި ނެންގެވި. ނެންގެވުމާ ގުޅިގެން އެ ސަބްލީސް އެގްރިމެންޓް ވެސް ހަމަ އޮޓޮމެޓިކުން އަނެއް ޓާމިނޭޓް ވެގެން ދިޔަ. ޓާމިނޭޓް ވެގެން ދިޔުމަށްފަހު އަނެއްކާ ސަރުކާރާ އެމްޓީޑީސީއާ ދެކެވުނު ވާހަކަތަކުގެ ތެރޭގަ، ވާހަކަތަކުގެ ތެރެއިން 2018 ވަނަ އަހަރު އަނެއްކާސް އަޅުގަނޑުމެން އެމްޓީޑީސީ ލިބުނު. އެމްޓީޑީސީ އެކަމު އޭރު ސަރުކާރުން އެމްޓީޑީސީއަށް ލިބުނީކީ އެންމެ ރަނގަޅު ގޮތަކަށް ނޫން އެކަން ވެގެން ދިޔައީކީ. ވަކި މި އޭރު ހުރި ބައެއް ކަހަލަ ފައިންޑްސްއަކާ މި އެއްޗިއްސާ މި ރަށާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތީމަ، މި ދެން އަނެއްކާ މި ރަށް ލިބުނު ކަމުގައި ވެސް އިތުރު އިންވެސްޓަރަކު ހޯދައިގެން އެކަން ކުރުމަކީ އެމްޓީޑީސީ އެހާ ފަސޭހަ ކަމަކަށް ނުވި. ދެން އޭގެ ފަހުގަ އަނެއްކާ ސަރުކާރާ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިގެން އަޅުގަނޑުމެންނަށް 2021 ވަނަ އަހަރުގަ އަނެއްކާސް އެމްޓީޑީސީ ފްރެޝް ލީޒެއްގެ ތެރެއިން މި ރަށް ލިބިގެން އައި. ދެން އަޅުގަނޑުމެން ބެލި، އޭރު ދެން މި ރަޝިޔާ ޕާޓީ، ރަޝިޔާ މީހުންނާ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވުނު، އަނެއްކާސް ކުރިއަށް ގެންދެވުނު އެއްވެސް އަލިމަގެއް އަޅުގަނޑުމެންނަށް ނުފެނުނީމަ، ދެން އެފަރާތުން ވެސް ދިޔައީ އެކަން އެ ބޭފުޅުން މި ރަށް ޓާމިނޭޓް ކޮށްފަ އަނެއްކާސް އެމްޓީޑީސީން މި އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އެރަށް ހެދޭތޯ. ދެން އެރަށް އަޅުގަނޑު މި އެނގިވަޑައިގަންނަވާ ފަދައިން އަނެއް މި ހދ. އަތޮޅުގަ ރިސޯޓެއް ތަރައްގީ ކުރުމަކީ ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު ވައުދެއް. ދެން އެ ވައުދު ފުއްދޭތޯ އަޅުގަނޑު މަސައްކަތް ވަރަށް ބޮޑަށް ކުރިން. މީގެ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ވެސް ރާއްޖޭގެ އުތުރުވީމަ ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ ދަތުރުފަތުރު ކުރުމުގެ މި ވަސީލަތް ހުރި ގޮތުންނާ ކަންތައް ހުރި ގޮތުން ލޮޖިސްޓިކްސްއާ މި ބާވަތު ކަންތައް ހުރީމަ އެ އިންވެސްޓަރސް ހޯދައިގެން ނޫނީ އެކަން ކުރުމުގަ ގިނަ ގޮންޖެހުންތަކެއް ދަތިވެ، ދަތިތަކެއް އަޅުގަނޑުމެންނަށް ހުރި. ދެން އެހެންނަމަވެސް މި އަނެއް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު މިކަން ހައްލަށް ގެނެވޭތޯ. އެއާއެކު ދެން އަޅުގަނޑުމެން މި 2022 ވަނަ، 2021 ވަނަ އަހަރު މި ލިޔުމާއެކު ޑުބާއީގަ ގަލްދާރި ހޯލްޑިންސާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އެފަރާތަށް މިރަށް އަނެއްކާވެސް ދިނިން މިރަށް ހެދޭތޯ. ދެން އެހެންނަމަވެސް، ދިމާވި އެކި އެކި ސަބަބުތަކާ ހުރެ ފާއިތުވެދިޔަ ތިން އަހަރު ވެގެން ދިޔަ އަނެއްކާސް މި ރަށް ހެދޭނެ އެއްވެސް ގޮތެއް ނުވި. އެ ފަރާތްތަކަށް ވެސް އެކަން ކުރެވޭނެ ގޮތެއް ނުވި. އެކަން ނުކުރުމުގެ ސަބަބުން އަނެއްކާސް އެމްޓީޑީސީން އަޅުގަނޑުމެން މި ރިސޯޓް ހަދަން އާއްމުގޮތަށް ލިބިފަ މި ސަރުކާރުން މި ދެއްވާ ތިން އަހަރު ދުވަސް އަޅުގަނޑުމެންނަށް ފާއިތުވެގެން ދިޔައިރު އެ ރަށަށް އެއްވެސް ކަމެއް ނުކުރެވިގެން ދިޔަ. ދެން އަޅުގަނޑަށް ވެސް އެނގޭ ރައްޔިތުންގެ ވެސް ޚާއްޞަކޮށް ހދ. އަތޮޅުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދުތަކާ ގުޅިފަ ހުރި ކަމެއް މިކަމަކީ. އެއީ މިރަށް މިތަން ހެދުނީމަ ނޫނީ އޮޕަރޭޝަނަށް ގެނެވުނީމަ ހދ. އަތޮޅުގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށް އެ ސަރަހައްދުގެ ދިރިއުޅޭ ހުރިހާ ފަރާތްތަކަށް މީގެ ނަފާ ވަރަށް ބޮޑުވެގެން ދާނެ. ގިނަ އަދަދެއްގެ ބަޔަކަށް ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެންދޭ. އަދި ހަމައެއާއެކު އެމްޓީޑީސީގެ ހިއްސާދާރުން ވަރަށް ގިނަ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އަދި އެ ސަރަހައްދުގެ މި ދަނޑުވެރިކަމުގެ ސިނާއަތަށް ވެސް ހަމަ ހެޔޮ އަސަރުތަކެއް ކުރާނެ. އެހެންވެ އެކަން އެގޮތަށް ކުރެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އުއްމީދަކާ ދެން ވަރަށް ބޮޑު މި މަގްސަދު ހާސިލް ކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް ބެލިގެން އަޅުގަނޑުމެން މި ގަދަދާރިއާއެކު މި މަޝްރޫއު ކުރިއަށް ގެންދަން ނިންމީ. އެހެންނަމަވެސް މި ތިން އަހަރު ވެގެން ދިޔައިރު އޭގެ އެއްވެސް ކަމެއް ނުވެ ކުރެވުނު. ނުކުރެވުމާއެކުގަ އަޅުގަނޑުމެން އެރަށް ސަބްލީސް ކޮށްފަ ފަރާތުން އެ ތަން ޓާމިނޭޓް ކުރި. އެއީ އެއްވެސް މަސައްކަތެއް ނުކުރުމަށް، އެއްވެސް ޚަރަދެއް، އެއްވެސް ކަހަލަ ކަމެއް ނުކުރެ. އެހެން އޮވެ އަނެއްކާސް އިތުރު މުއްދަތަކަށް ދީގެން އަނެއްކާ މިކަން އެހާމެ ރަނގަޅަށް ކުރިއަކަށް ނުދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ބޯޑަށް ފެންނާތީވެ އެ ރަށް އަނެއްކާސް އެ ފަރާތުން ޓާމިނޭޓް ކޮށްފަ، އަނެއްކާސް އެމްޓީޑީސީ މިއޮތީ މިތަން ނަގާފަ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މި މަސައްކަތަކީ އެމްޓީޑީސީގެ ހދ. ނާގޯށި ތަރައްގީ ކުރުން. ހދ. ނާގޯށި ތަރައްގީ ކުރުމަށްޓަކާ މީގެ ކުރީގެ ސަރުކާރާ، މީގެ މިދިޔަ ސަރުކާރާ އަޅުގަނޑު ނާގޯށި ތަރައްގީ ކުރުމަށް އެހެނިހެން ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވުނު ކުރިއަށް ގެންދިޔަ. އެހެންނަމަވެސް އެ އަލިމަގެއް އަޅުގަނޑުމެންނަށް ސަރުކާރުން ނުފެނުނު. އެހެނަސް މިހާރު އަޅުގަނޑުމެން މި ބޮޑަށް މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ އެމްޓީޑީސީ މިރަށް ދެން ތަރައްގީ ކުރުން. އަޅުގަނޑު ރައީސް މުއިއްޒުގެ، ޑޮކްޓަރ މުއިއްޒުގެ ވަރަށް ބޮޑު މި ވިސްނުންފުޅެއް، މި އެމަނިކުފާނުގެ މި މެނިފެސްޓޯގެ މި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ޓޫރިޒަމްގެ ސިނާއަތު ފުޅާކޮށް، މިހާރަށްވުރެ ހަރުދަނާ ގޮތެއްގަ މިކަން ކުރިއަށް ގެންދިޔުން. އެހެން ހދ. އަތޮޅުގެ ރިސޯޓް ތަރައްގީ ކުރުމަކީ އޭގެ މައިގަނޑު އެއް ސަބަބު. އަޅުގަނޑުމެން އެގޮތަށް އެކަން ކުރިއަށް ގެންދާނަން. އެހެން މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެހެން ފަރާތަކަށް މިކަން ގެންދިޔުމުގެ ބަދަލުގެ އެމްޓީޑީސީން ދެން މިރަށް ތަރައްގީ ކުރުން. އެހެން އަޅުގަނޑު ދަންނަވާނެ މިއަދު އަޅުގަނޑުމެންގެ އެމްޓީޑީސީގެ ގާބިލްކަން ވެސް އެބަހުއްޓޭ. ސަރުކާރާއެކު މިހާރު އަޅުގަނޑަށް މި މިދިޔަ މަހެއްހާ ދުވަސް ތެރޭގެ އެކި އެކި ބައްދަލުވުންތަކެއް ވެސް މިހާރު ބޭއްވިއްޖެ. އެހެން މިތަން އެމްޓީޑީސީން ތަރައްގީ ކުރުމަށްޓަކާ، އަޅުގަނޑު އަމިއްލަ މިކަން ކުރުމަށްޓަކާ ބޭނުންވާ މި ފައިސާ ހޯދުމުގެ މަސައްކަތް މިހާރު ކުރިން އެބަދޭ. ހަމަ އޭގެ ތެރެއިން މި އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ބޭންކްތަކާ ވާހަކަ ދައްކާގެން ސަރުކާރުގެ އެއްބާރުލުމާ އެކުގަ އަޅުގަނޑު މިހާރު މި ދަނީ މިކަން ކުރަމުން. އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ފައިނޭންސް އަޅުގަނޑުމެންނަށް މިކަމުގަ ހަމަޖެހުނުހާ އަވަހަކަށް އަޅުގަނޑު މި ރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފަށާނަމޭ. ހަމަ އެއާއެކު ވެސް އަދިވެސް މި މަސައްކަތް ކުރިއަށް ދާއިރު ވެސް އަޅުގަނޑުމެންނާއެކު ޕާޓްނަރޝިޕެއް ގޮތުން އެހެން ގޮތުން މި އަނެއް ދާން ބޭނުންވާ ފަރާތެއް ވެއްޖެ ކަމުގަ ވެއްޖެޔާ ނޫނީ ބޭރު ފަރާތަކު ޝައުގުވެރިކަން ހުރެއްޖެ ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން އެކަން ކުރިއަށް ނުގެންދާނެ ވާހަކައެއް ނޫން. މިހާރު އަޅުގަނޑުމެންނަށް މި ރާއްޖޭން ބޭރުގެ މި ހަމަ މި ވަރަށް މި ބޮޑު ކުންފުންޏަކުން ޝައުގުވެރިކަން ފާޅުކޮށްފަ އެބަހުރި. ވާހަކަތައް ކޮންމެސް ވަރަކަށް ދެއްކެމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިތުރު ވަގުތަކެއް ނަގާ ނުލާ. އަޅުގަނޑުމެން މިހާރު އުއްމީދު މި ކުރަނީ، ނޫނީ ގަސްތު ކުރަނީ، އަޅުގަނޑު ނިންމާފަ އޮތީ އެމްޓީޑީސީން ވެސް މިހާރު މިކަން ކުރުމުގެ ގާބިލްކަން ކުންފުނީގެ އެބަހުއްޓޭ. އެހެންމަ އެގޮތަށް މި ވަގުތު ދަންމާ ނުލާ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެހެންމަ އެކަމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ތައްޔާރީތައް މިހާރު ވަމުން މިދަނީ. ދެން ތައްޔާރީތަކަށް ބަލާއިރު ހަމައެކަނި މިއޮތީ ފައިނޭންސް ކަންތައް ހަމަޖެހުން. އަޅުގަނޑު މި ރަށުގަ މިހާރު ޑީޓެއިލް ޑްރޯވިންސްއާ ކަންތައް ހުރިހާ ކަމެއް އޮތީ ނިމިފަ. އެކްސްޓެންޝަންސް އަނެއްކާ ސަރުކާރުން އިތުރަށް އަޅުގަނޑު މިއޮތީ ހޯދާފަ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ފައިނޭންސް ކަންތައްތައް ހަމަޖެހިގެން ވާ އަވަހަކަށް މި ހުރިހާ ކަންތައްތަކެއް މި ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހުރިހާ ކަންކަމެއް ރަނގަޅަށް ކުރިއަށް ގޮސްފިއްޔާ އިރާދަކުރެއްވިޔާ މިހާރުގެ މި ފުރަތަމަ ކުއާޓަރ ތެރޭގަ މި ރަށް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެން ފެށޭނެ. ދެން މިހާރު ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން ގާތްގަނޑަކަށް 37% މި ރަށުގަ ނިމިފަ އޮތުމާ އެކީގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ބާކީ މިހިރަ ގާތްގަނޑަކަށް މި ނިންމަންޖެހޭ މި ބައި މި ކުރިއަށް ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭގަ ނޫނީ ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މުޅި ޕްރޮޖެކްޓް އެއްކޮށް ނިންމާލެވޭނެ. ދެން މިހާރު އަޅުގަނޑު މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދާފަ މިއޮތީ އެއްކަލަ ފޭސް އައުޓް ކޮށްގެން ދެ ފޭސްއަކަށް ބަހާލާގެން. އެންމެ ފުރަތަމަ ފޭސްގަ އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ މިހާރު މި ޕްރޮޖެކްޓް ހެދިފައި ގޮތުން ކުރިއަށް ގެންދެވޭ ގޮތަށް ބަލާކަމަށް ގާތްގަނޑަކަށް 128 ކޮޓަރި ހިމެނޭނެ. ދެން އެހެންނަމަވެސް މި ކޮޓަރީގެ ނަންބަރުތައް އިތުރުވުމުގެ އެކަށީގެންވާ ކަމެއް. އެހެންވެ އެ ފޭސް އައުޓް ކޮށްގެން މިކަން ކުރިއަށް ގެންގޮއްސި ކަމުގަ ވެއްޖިއްޔާ، ކުރިން މުޅި ރަށް އެއްކޮށް ނިންމަން ކުރި މަސައްކަތުގެ ބަދަލުގަ ތަންކޮޅެއް އަވަހަށް މި ރަށުގަ މަސައްކަތް ނިމި، ދެން މި ދެންނެވިހެން ހދ އަތޮޅުގެ ރައްޔިތުންނަށް މީގެ މަންފާޔާ މި ހުރިހާ ކަންކަމުން އަޅުގަނޑު ހިތުން އަދި ވަޒީފާގެ ފުރުސަތު ހުޅުވާލެވި މިކަން ކުރިއަށް ގެންދަން. ގާތްގަނޑަކަށް އެވަރުގެ ރިސޯޓް ހިސާބުގަނޑުގަ އުފެދިގެން އާމެ އެވިސް މި 600 ވަރަކަށް ވަޒީފާ އުފެދިގެން ދާނެ. އެހެންވެ އެ ހުރި އެ މި ހަމައެކަނި ހދ އަތޮޅުގެ ރައްޔިތުން ހއ އަލިފަށް ވެސް އުތުރުގެ ވަރަށް ގިނަ ފަރާތްތަކެއް ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެން ދާނެ. ދެން އަދި އަޅުގަނޑު ހިތުން މިހާރު މި ހަނިމާދޫ އެއާޕޯޓް ވެސް ތަރައްގީކޮށް ނިމިގެން އައިމަ އަޅުގަނޑު ހިތުން އެ ސަރަހައްދަށް މި ރާއްޖޭން ބޭރު ޗާޓަރ ފްލައިޓްތަކެއް ގެނެވި ޓޫރިޒަމްގެ މި ރާއްޖޭގެ މި ސަރަހައްދުތަކަށް މި ހުޅުވާލެވި ނޫނީ ކުރިއަށް މި ގެންދެވޭ މި ފުޅާކުރުމުގެ މަސައްކަތަށް ހަލުވި ސްޕީޑަށް އައިސް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވި މިރަށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ އެންމެ ލަސްވެގެން އަޅުގަނޑުމެންނަށް ހުޅުވިގެން ދާނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަން މިހާރު އަޅުގަނޑުގެ އެބަ. އަދި މި ފައިނޭންސް ހޯދުމަށްޓަކައި މި ކުރެވޭ މަސައްކަތުގެ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވެސް އަދި ފިނޭންސް މިނިސްޓްރީސް އަޅުގަނޑުމެންނަށް މިހާރު މިކަމުގެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެން ހަމަ ލިބޭ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވާލަން. މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް މީގެން އެއްވެސް ކަމެއް އެއްވެސް ގޮތަކުން ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ނުދިނުމާ ގުޅިގެން އަޅުގަނޑުމެން އެކަންކަން އެންމެ އެކަށީގެންވާ ގޮތަށް ކުރިއަށް ނުގެންދެވިފަ މިއޮތީ. އެހެނަސް މިއަދު ހަމަ ސަރުކާރުން އަޅުގަނޑުމެންނާ ވަރަށް ބޮޑު އެއްބާރުލުމާ އެހީތެރިކަމެއް ދެއްވައިގެން މިކަން ހަމަ އިރާދަކުރެއްވިޔާ މި އަމަލީ މަސައްކަތް ފެށި ކުރިއަށް 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ މިރަށް ހުޅުވި މިރަށުގެ މި ކަމާ ގުޅުންހުރި ހިއްސާދާރުން އަދި ސްޓޭކްހޯލްޑަރުންނަށް އަދި ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހަމަ ހުރިހާ ރައްޔިތުންނަށް މީގެ ފައިދާވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ. އަދި ޕްރޮގްރާމްގަ އަދިވެސް ކުރިއަށް މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އިންތިޒާރު ކޮށްލަވާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ، މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު މި ގެނެސްދެނީ އެމްޓީޑީސީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން ޕްރޮގްރާމްގެ ކުރިން އަޅުމެންނަށް ހަމަ މި ކުންފުނީގެ މަސައްކަތްތަކާ އަދި ކުރިއަށް ރޭވިފަވާ ބައެއް މަސައްކަތްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލެވިއްޖެ. ދެން މި އެމްޓީޑީސީން މިހާރު މި އޮފީސް އިމާރާތެއް އެޅުމުގެ މަސައްކަތް ވެސް ކުރެވެމުން އެބަދޭ. ކޮބާތޯ މިހާރު މި މަސައްކަތުގެ ދަށުން މި ކުރެވެމުންދާ ކަންކަމަކީ އަދި ކިހާ ތާކު އޮފީސް އިމާރާތް މި އެޅިގެން ދާނެތޯ؟ އާދެ، މި އެމްޓީޑީސީގެ މިހާރު މި ލިބޭ ރެވެނިއުސް އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތަފާތު އެކި އެކި ކުރިން ވެސް މި ދެންނެވިހެން މި ކަންތައްތަކެއް ރޭވިފަ އެބަހުރި. ގިނަ ޕްރޮޖެކްޓްސްތަކާ މި ބިޒްނަސް ޕްލޭންގަ މި ހެދިފަ ހުރި ކަންތައްތައް ތެރޭ ހިމެނޭ ކަންކަން އެއީ. އޭގެ ތެރެއިން މި އެމްޓީޑީސީގެ އޮފީސް އިމާރާތެއް، އަމިއްލަ އިމާރާތެއް އަޅުގަނޑު ހިތުން ހުރުމަކީ އެއީ ކުންފުންޏަށް އިތުރު ރެވެނިއުސް އަނެއްކާ އިތުރު ކުރުމަށްޓަކާ ހުޅުވިގެންދާނެ ދޮރެއް. ދެން މި ފާއިތުވެދިޔަ އަހަރުގެ ތެރޭގަ އެމްޓީޑީސީން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރުމަށްފަހު، މި އެމްޓީޑީސީން އޭރުގަ އޮތް ބޯޑުން ނިންމާފަ މިއޮތީ އެމްޓީޑީސީން މި އާ އޮފީސް އިމާރާތެއް އެމްޓީޑީސީގެ ހެދުމަށް. ދެން މި އޮފީސް އިމާރާތް މި ހެދެނީ މި ހުޅުމާލޭގަ އެޗްޑީސީން، ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އަޅުގަނޑުމެން ބިމެއް ގަތުމަށް ފަހުގަ މި ހުޅުމާލޭގަ ސެންޓްރަލް ޕާކް ކުރިމަތިން މިހާރު އޮންނާނެ 6175 ސަކަފުޓުގެ ބިމެއް އެމްޓީޑީސީން އޮންނާނެ ގަނެފަ. ދެން މި ކުންފުނީގެ، އެމްޓީޑީސީގެ މި އޮފީސް އިމާރާތުގެ ޑިޒައިންގެ ހުރިހާ މަސައްކަތްތަކެއް މި ނިމުމަށް ފަހުގަ މި މިހާރު އެއްގޮތަށް ކަންތައްތައް ކުރިއަށް ދާނަމަ، އިރާދަކުރެއްވިއްޔާ މި މަހުގެ ތެރޭގަ މި ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. މި ޕްރޮޖެކްޓްގެ ކޮންޓްރެކްޓަރސް މިހާރު ހަމަޖެހިފަ. ދެން އަދި މިހާރު ކުރިއަށް މި ގެންދަނީ މި އޮފީސް އިމާރާތް އެޅުމަށްޓަކާ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުންނާ ކަންތައްތަކުން ނަގަންޖެހޭ ހުއްދަތައް ނެގުމުގެ މަސައްކަތްތައް. އެ ހުއްދަތަކުގެ ތެރޭގަސް ގިނަ ހުއްދަތަކެއް މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތީ ލިބިފަ. ދެން އަޅުގަނޑު ހިތުން ހަމައެކަނި އަޅުގަނޑުމެންނަށް މިވަގުތު މަސައްކަތް ފެށުމަށްޓަކާ ބޭނުންވަނީ މި އެކްސްކަވޭޓް ކުރުމުގެ ހުއްދަ. އެ ހުއްދަ އެޗްޑީސީން އަޅުގަނޑު މި ގަބޫލު ކުރެވެނީ މި ފެށޭ ހަފްތާގެ ކުރީކޮޅު ލިބޭނެ. އެހެންވެ ފެށޭ ހަފްތާގެ މި ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ހުއްދަ ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އިރާދަކުރެއްވިޔާ މި ފެބްރުއަރީ މަހު ގާތްގަނޑަކަށް އެންމެ ލަސްވެގެން މެދެއްހާ ތާނގަ މި ކުންފުނީގެ މި އޮފީސް އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ. ދެން މި އިމާރާތަކީ 10 ބުރިއަށް އިމާރާތް ކުރެވޭ މި އެންމެ ފަހުގެ މި ޒަމާނީ ވަސީލަތްތަކާއެކު މި އެޅޭ ވަރަށް ހިތްގައިމު ރީތި ބިލްޑިންއަކަށް ވެގެން ދާނެ މި ހުޅުމާލޭގެ މި ޚާއްޞަކޮށް މި ސެންޓްރަލް ޕާކް ކުރިމަތީގަ. ދެން މި އިމާރާތުގެ މި ބެހޭގޮތުން ކުޑަކޮށް އެއްޗެއް ދަންނަވާނަމަ، މި އިމާރާތުގެ މި ގްރައުންޑް ފްލޯ ހިމެނިގެން ދާނީ އެއީ ބިޒްނަސް ސެންޓަރގެ ގޮތަށް މި ލައުންޖަކާ އެކުގަ މި ވަރަށް ހިތްގައިމު ރީތި ގޮތަކަށް މި ޑިޒައިން ކުރެވިފަ ހުރި. ދެން އޭގެ ތެރެއިން ފަސްޓް ފްލޯ މި ހިމެނިފަ މި އިންނަނީ މި ޓްރޭނިންގ ފެސިލިޓީސްތަކާއެކު އަދި މި ހޯލެއް ހިމެނޭ ގޮތަށް، މި ކޮންވެންޝަން ހޯލެއް ހިމެނޭ ކަހަލަ ގޮތަކަށް މި އެކި އެކި ޓްރޭނިން ފެސިލިޓީސްތަކާ އެކި ސަރުކާރުތަކުން އަދި ކުންފުނިތަކުން އަމިއްލަ ފަރާތްތަކުން އެކަހަލަ ޓްރޭނިންތަކާ ކަންތައްތަކާ ޖަލްސާ މި ބާވަތުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެ ހުރިހާ ވަސީލަތްތަކެއް ގާއިމް ކުރެވިފަ ހުރެވޭނެ ފަދަ ގޮތަކަށް އިންނާނެ. އޭގެ ފަހުގަ މި ބާކީ ހުރި ފްލޯތަކުގެ ތެރެއިން ދެ ފްލޯ އެމްޓީޑީސީން ބޭނުން ކުރާނެ. ދެން ހުރި ފްލޯތައް އަޅުގަނޑުމެން މި ކުއްޔަށް ދޭނެ. އެހެންވެ އެވެސް އެމްޓީޑީސީއަށް މި ރަނގަޅު ރެވެނިއުސްތަކެއް ލިބޭނެ މި ކަމެއްގެ ގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ މިހާރު މި ކޮންޓްރެކްޓް ކުރެވިފައި ގޮތުން މި އަޅުގަނޑުމެންނަށް މި މަސް ތެރޭގެ މަސައްކަތް ފެށިއްޖެ ކަމުގެ ކަންތައްތައް ކުރިއަށް ރަނގަޅަށް ދާ ކަމުގަ ވަނީ ނަމަ ކުރިއަށް މި ދެންނެވި ދެ ހަފްތާއެއްހާ ދުވަސް، ދެ ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ މަސައްކަތް ފެށޭނެ. ފެށިއްޖެ ކަމުންޖާ މި މަސައްކަތް މި ފައްޓާ ދުވަހު ބަރާބަރު ދޮޅު އަހަރު ދުވަސް ތެރޭގަ މަސައްކަތްކޮށް ނިންމާ ގޮތަށް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ 2025 ވަނަ އަހަރުގެ ޖޫން މަހު އެހާތާގަ މި އޮފީސް އިމާރާތް ހުޅުވި، މި އިމާރާތުގެ ޚިދުމަތްތައް ލިބިގެން ދާނެ. އަދި މި ހިސާބުން ފެށިގެން އަނެއްކާވެސް އެމްޓީޑީސީއަށް ރެވެނިއުސް ވަންނާނެ އިތުރު ދޮރެއް، އިތުރު މަގެއް ހުޅުވިފަ ހުންނާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މި ގަބޫލު އެބަ ކުރެވޭ. ދެން މި އިމާރާތް ވެގެން ދާނެ ހަމަ ކުރިންވެސް އަޅުގަނޑު މި ދެންނެވިހެން މި ރާއްޖޭގެ އެހެން އޮފީސް އިމާރާތްތަކާ ޚިލާފަށް ވަރަށް ބޮޑަށް، ވަރަށް ޑިޒައިން ވަރަށް ރީތިކޮށް، ވަރަށް ހިތްގައިމު ރީތި ބިލްޑިންއަކަށް މިތަން ވެގެން ދާނެ ހުޅުވިގެން އަންނައިރު. އާދެ، ދެން މި ރާއްޖޭގަ ހަމަ މި އިޤްތިޞާދުގަ އެންމެ މުހިއްމު އެއް ސިނާއަތަކީ މިހާރު ފަތުރުވެރިކަމުގެ ސިނާއަތް. ގިނަ އަދަދެއްގެ ކުންފުނިތަކުން ހަމަ މި ސިނާއަތުގަ މަސައްކަތް ވެސް ކުރާ ކުންފުނިތަކުގެ އަދަދު ވަރަށް އިތުރު. ކޮބާތޯ މި އާމްދަނީ އިތުރުކުރުމަށްޓަކާ މި ކުންފުނިތަކަށް ކުރެވިދާނެ ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑު ހިތުން މި ރާއްޖޭގެ މިހާރު މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ މި އިޤްތިޞާދުގެ އެންމެ މައިގަނޑު މި މުޅި ރާއްޖެ މި ފައިސާ ލިބޭ ނޫނިއްޔާ މި އިޤްތިޞާދުގެ އެންމެ ބޮޑު ހަރުދަނާ ރޯލެއް މި އަދާކުރަމުން ރާއްޖޭގެ މި ޓޫރިޒަމް ސިނާއަތް. އެހެން މި ސިނާއަތް ކުރިއެރުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ވެސް އަޅުގަނޑުމެން ސަރުކާރު، ހުރިހާ ސަރުކާރު، މި ސަރުކާރުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރައްވަމުން ގެންދަވާ ކަމެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގައި ވެސް މިފަހަރު ޚާއްޞަ ގޮތެއްގަ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާފައި އެބަ ރާއްޖޭގެ ސަރަހައްދުގެ ޓޫރިޒަމް ސިނާއަތު މި ކުރިއެރުވުން. އެ ގޮތުން ބަލާއިރު އެނގިވަޑައިގަންނަވާނެ މި ޚާއްޞަކޮށް ޓޫރިޒަމް މި ސިނާއަތު ކުރިއެރުމަށްޓަކާ މިހާރު ޓޫރިޒަމް ކައުންސިލް ރައީސް ވަނީ އުފައްދަވާފަ. ޚާއްޞަކޮށް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ރާއްޖޭގެ ކަންކޮޅުތަކާ ދިމަދިމާލަށް ފުޅާކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނެ ގޮތަކަށް މި ރާއްޖޭގެ އިޤްތިޞާދަށް ފައިދާ ކުރާނެ ގޮތަކަށް ކަންކަން ބައްޓަން ކުރެވިގެން އަންނާނެ ގޮތަކަށް ވަރަށް ގިނަ މަސައްކަތް ކުރެވޭ ގޮތަކަށް މެނިފެސްޓޯ ތައްޔާރު ކުރެވި ކަންކަން މިހާރު ކުރަމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ސިނާއަތު މިހާރު ހުރި ހަރުފަތުން އިތުރު ހަރުފަތަކަށް ކުރިއަށް ގޮސް ކުރިއަށްތަނުގަ މިއަށްވުރެ މާ ހަރުދަނާ ގޮތަކަށް މިކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން މިއޮތްކަމަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ސިނާއަތުގަ ދެންމެ ތި ކުރެއްވި ސުވާލާ ގުޅިގެން ކޮބައިތޯ އެންމެ ރަނގަޅު ފައިދާ ލިބޭނީ ކޮން ގޮތަކަށްތޯ ކިހިނެއްތޯ ކުރިއަށް ގެންދަން މިކަން ކުރިއަށް ގެންދެވޭނީ. އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު މި ބޭނުންވާ ކަމެއް ރާއްޖޭގެ މި ރައްޔިތުންނަށް، މި އިންޑިވިޖުއަލް އާއްމު ފަރާތްތަކަށް ވެސް މި ޓޫރިޒަމްގެ ސިނާއަތުގަ ބައިވެރިވެ މީގެ ހިއްސާ ކޮންމެސް ސިފައެއްގަ ލިބިގެން ދާނީ ކޮން ގޮތަކަށްތޯ އެކަން ކުރިއަށް ގެންދެވޭނީ ކޮބައިތޯ. އެމްޓީޑީސީން ވެސް އަޅުގަނޑު ވެސް މި ކުރާ މަސައްކަތަކީ އެއީ. މިހާރު އަޅުގަނޑުމެން އެ ބަލަން މި ހިއްސާގެ ފައިދާ ނޫނީ ހިއްސާދާރުން އިތުރު ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. އެކަމު އެމްޓީޑީސީ ކަހަލަ ކުންފުންޏަކުން މި ސިނާއަތުގަ މިގޮތަށް ލިސްޓެޑް ކުންފުންޏަކީ އެމްޓީޑީސީއަކީ ޕަބްލިކް މި ދެންނެވި ލިސްޓް ކުރެވިފައި ކުންފުންޏަކަށް ވާތީ މިވަގުތު އެ ފުރުސަތު އެންމެ ބޮޑަށް އޮތް ކުންފުންޏަކީ އެމްޓީޑީސީ. އެކަމަކު އެމްޓީޑީސީން އަޅުގަނޑު މިކަންތައް ކުރިއަށް ގެންދަން ރައްޔިތުންގެ އިތުބާރު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެ މަސައްކަތް މި ކުރީ. މިއަދު މި ކުންފުންޏަކީ މި ފައިދާ ވާ ކުންފުންޏެއް. ހިއްސާދާރުން ކޮންމެސް ސިފައެއްގެ ފައިދާތަކެއް އެބަ ލިބިދެވޭ. އެހެންނަމަވެސް މިއަށްވުރެ ބޮޑަށް މިކަން ކުރިއެރުމަށްޓަކާ އަޅުގަނޑު ހިތުން ކުރަންޖެހޭ ވަރަށް ގިނަ އެހެނިހެން ކަންތައްތަކެއް އެބަހުރި. ދެން ރާއްޖޭގެ މި ސިނާއަތުގަ މިހާރު ހަރަކާތްތެރިވާ ވަރަށް ގިނަ އަދަދެއްގެ ކުންފުނިތަކެއް އެބަހުރި. ދެން އޭގެ ތެރޭގަ ވަރަށް ބޮޑެތި ކުންފުނިތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ހިތުން މި ހިއްސާ މި ރައްޔިތުންނަށް އެންމެ ބޮޑު ފައިދާ ނޫނީ އޭގެ ހިއްސާ އެންމެންގެ ބައިވެރިވުން އޭގެ ތެރޭގަ އޮންނާނީ ރާއްޖޭގެ ބޮޑެތި ކުންފުނިތަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ޓޫރިޒަމްގެ ތެރޭގަ މި ހަރަކާތްތެރިވާ ބައެއް ކުންފުނިތައް އެއީ އާއްމު ހިއްސާދާރުންނަށް ހިއްސާ ވިއްކައިގެން ނޫނީ ލިސްޓް ކުރެވޭނެ ކުންފުނިތަކެއް ގޮތުގަ އެފަދަ ކުންފުނިތަކެއް ހެދިގެން ކަންނޭނގެ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގައި ވެސް މި ވަކި ވަރަކަށް އެ ކުންފުނިތަކުގެ ރައުސުލްމާލު އިތުރުވެގެން އައިމަ ލިސްޓް ކުރަން މަޖުބޫރުވޭ. މާނައަކީ އެ އާއްމުންނަށް ހިއްސާ ވިއްކަން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ އަދި އެގޮތަށް އަނެކެތި ކުރެވިފަ، އެ ކަހަލަ މި ގާނޫނަކުން އެގޮތަށް އެކަން ކުރެވިފަކާ ނުވަންނެ. ދެން އަޅުގަނޑަށް ހީވަނީ ގާނޫނަކުން މުސްތަގްބަލް ކުރިއަށް އޮތްތާނގަ އެފަދަ ފުރުސަތެއް މި ހުޅުވިގެން ނޫނީ އެ ފުރުސަތެއް އައިއްޔާ އެ ސިނާއަތުގަ ރާއްޖޭގެ ރައްޔިތުން ބައިވެރިވެ ގިނަ ބައެއް ޓޫރިޒަމް ހިއްސާ ލިބިގެން ދާނެ މަގު ތަނަވަސްވެގެން ވަރަށް ބޮޑަށް ދާނެ. ދެން ރާއްޖޭގެ މިއަދު އެ ގާބިލްކަން ހުރި ކުންފުނިތައް އެބަހުރި، ބައިވަރު ރިސޯޓްތައް ގެންގުޅޭ ކުންފުނިތައް އެބަހުރި. އެހެން އެ ކުންފުނިތަކުގެ ހިއްސާ އާއްމު އާއްމުންނަށް ކޮންމެސްވަރަކަށް ދޫކޮށްލަން ވިއްކޭނެ، މި ދޫކޮށްލެވިގެން ނޫނިއްޔާ އޭގެ ބައިވެރިން އޮންނާނެ ގޮތަކަށް އެފަދަ ކުންފުނިތައް ލިސްޓު ކުރެވިއްޖެ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑު ދަންނަވާނީ، މި ދެންނެވި ފައިދާ ވަރަށް ބޮޑަށް އިތުރުވެގެން ވަރަށް ގިނަ ފަރާތްތަކެއް އޭގެ މަންފާއާ ފައިދާ ކުރެވިގެން ދާނެ. ދެން އޭގެ އެހެން ސަބަބަކީ މިހާރު މި ކޮންމެ ގޮތަކަސް ރާއްޖޭގެ އިޤްތިޞާދުގެ މައިގަނޑު އެއް ތަނބަކީ މިހާރު މި ޓޫރިޒަމް. އެހެންވީމަ، މިގޮތަށް ކުންފުނިތައް ލިސްޓު ކުރެވިގެން އައިމަ، އަމިއްލަ ފަރާތްތަކުން ވެސް އެގޮތަށް ލިސްޓުކޮށް ހެދީމަ، ދެން މި ވާގޮތަކީ އެ ހިއްސާ ބާޒާރު ވަރަށް ބޮޑަށް މި އޭގެ މި އެކްޓިވްވެ، މި އާއްމުންނަށް އޭގެ ފައިދާ ވަރަށް ބޮޑަށް ކުރަމުންދާނެ. މިހާރު ރާއްޖޭގެ ސްޓޮކް އެކްސްޗޭންޖް އަދި ހުރިކަމުގަ ވިނަމަވެސް، ރާއްޖޭގެ ވަރަށް ބޮޑަށް އަދި އެހާ ބޮޑަށް އެ ރާއްޖޭގެ ހިއްސާގެ ބާޒާރު މި މާބޮޑަށް ހެލިފެލިވާ ތަނެއް އަޅުގަނޑުމެންނަށް ނުފެނޭ. ދެން އާއްމުންނަށް ވެސް މި ވަރަށް ބޮޑަށް ބެލިފަ އޮންނަނީ ހިއްސާއެއް އަތުގަ އޮތުމަށްފަހު އޭތި އަތުގަ ދެން ބާއްވާފަ އޮންނަ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެހެން އަޅުގަނޑުމެން ރާއްޖޭގެ ހިއްސާ ބާޒާރަކީ އެކްޓިވް ހިއްސާ ބާޒާރު އެއްކަމުގަ ވީނަމަ ހަގީގަތުގަ ކޮންމެ ކުންފުންޏަކުން އަހަރު ނިމިގެން އޭޖީއެމް ނިމިގެން ނޫނީ ލިބޭ ހިއްސާ ބަހާ އެއެއް ނޫން މި އޮންނަނީކީ ހަގީގަތުގަ. އެއީ އެ ހެލިފެލިވާ ނޫނީ އެކްޓިވް ހިއްސާގެ ބާޒާރެއް ރާއްޖޭގެ އެގޮތަށް އޮތްނަމަ ދެން ވާނެ ގޮތަކީ ގިނަ ކުންފުނިތަކެއް ލިސްޓު ކުރެވިފަ ހުރި ކުންފުނިތަކެއް ވީ ނަމަ، ދެން އެކަން ވެގެން ދާނެ އެ ހިއްސާގެ ބާޒާރު ވަރަށް ބޮޑަށް އެކްޓިވްވެ ހިއްސާ ގަނެ ވިއްކުމުގެ ހަރަކާތް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ. އެއީ ދެން ދުނިޔޭގެ އެހެނިހެން ގައުމުތައް އެކަންކަން ހިނގާ ގޮތަކީ. ދެން މީގެ އަނެއްކޮޅަށް ބަލާފި ކަމުގަ ވެއްޖާ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއް ވެސް ގައުމެއްގެ އިޤްތިޞާދު ކަނޑައަޅާ މިންގަނޑު ތެރެއަށް ހަމަ ވަރަށް ބޮޑު އިންޑިކޭޓަރެއް އެއީ ހިއްސާ ބާޒާރު ރަނގަޅަށް ހެޔޮގޮތުގަ ދެމެހެއްޓެނި ގޮތެއް ކުރިއަށް ގެންދިޔުން. އެހެންވީމަ ރާއްޖޭގެ މިހިރީ ވަރަށް މަދު ދެތިން ހަތަރު ވަރަކަށް ކުންފުނި މިއުޅެނީ. އެ ކުންފުނީގެ ހިއްސާދާރުން ވަރަށް މަދުވެ، އޭގެ އެހާ ގިނަ ހިއްސާ ވިއްކުމާ ކަންތައްތައް ގަނެ ވިއްކުން ކަންތައްތައް ކުރިއަކަށް އެހާ ބޮޑަކަށް ނުވެއްދޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ސިނާއަތުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑު ފައިދާ ދެން ލިބިގެންދާނެ ކުރިއަށް އޮތް ތަނުގަ މިދެންނެވިހެން ރާއްޖޭގެ އަމިއްލަ ފަރާތްތަކުން އެ ބޮޑެތި ކުންފުނިތަކުގެ ހިއްސާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހިތުން އަމިއްލަ އާއްމުންނަށް ދޫކޮށްލެވޭނެ ކަހަލަ ނިޒާމެއް ގާއިމް ކުރެވިގެން އައިކަމުގަ ވެއްޖިއްޔާ އޭގެ ހެޔޮ ނަފާ ވަރަށް ބޮޑު ގިނަ ބަޔަކަށް ލިބިގެން ދާނެ. އެގޮތަށް ލިސްޓު ކުރެވިގެން އައިމަ މީގެ ދިމާ ދެން ވާނެ އެހެނިހެން ފައިދާތަކެއް ވެސް އޮވޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާރު މި އުޅެނީ އިންވެސްޓަރުން ހޯދުމާ ނޫނިއްޔާ، ރިސޯޓްތައް ހެދުން ނޫނިއްޔާ، މިކަންކަން ކުރާނެ ފައިސާ ހޯދުމަސް ވަރަށް ބޮޑެތި މަގު ތަނަވަސްވެގެން ދާ ކަމެއް އެކަމަކީ. އެއީ، ރާއްޖޭން ބޭރުގެ ފަރާތުން ނޫނީ، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސް ނޫނިއްޔާ، ލޯނު ދޭ ފަރާތްތަކާ ނޫނިއްޔާ، އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުގެ ވެސް ވަރަށް ބޮޑު މި ޔަގީންކަމާ އިތުބާރެއް އެ ސިނާއަތެއްގެ މައްޗަށް ނުވަތަ އިޤްތިޞާދަކަށް އެ ގައުމަކު އޮންނަ ކަމެއް އެކަމަކީ. އެއީ ކުންފުނި ހިންގުމުގެ ނިޒާމް ވަރަށް ބޮޑަށް ހަރުދަނާވެގެން ދާނެ. ދެފުށް ފެންނަ ނިޒާމެއްގެ ތެރެއިން އެކަން ކުރިއަށް ދާނެ. ގަވަނަންސް ކުންފުނީގެ ވަރަށް ބޮޑަށް ހަރުދަނާވެގެން ދާނެ. އެހެން މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ހަރުދަނާވެ ރަނގަޅު ގޮތަށް ކުރިއަށް ދާކަމުގަ ވެއްޖާ އިންވެސްޓް ކުރާ ފަރާތްތަކުގެ މި އިތުބާރު އެ ގައުމެއްގެ މައްޗަށް ވަރަށް ބޮޑަށް އޮންނާނެ. އެހެން މި ސިނާއަތުގަ އިންވެސްޓް ކުރާ ފަރާތްތައް ވެސް ވަރަށް ގިނައިން އަންނާނެ. އެހެން އެއީ ދުނިޔޭގެ އެހެން ތަންތާނގެ ހަމަ ރަނގަޅު އިޤްތިޞާދު އޮންނަ ގިނަ ތަންތާނގެ އެކަން ކުރެވޭ ގޮތަކީ ސައި. އެހެން އަޅުގަނޑު ހިތުން އަޅުގަނޑު ވެސް ދެން އުއްމީދަކީ އެ ކުރިން އޮތް ތަނުގަ މިދެންނެވިހެން މި ގިނަ ކުންފުނިތައް އަސްލު މި ލިސްޓުކޮށް އާއްމުންނަށް އެ ކުންފުނިތަކުގެ ހިއްސާ ލިބިދެވޭނެ ކަހަލަ ގޮތަކަށް ބައްޓަންކޮށްގެން ކުރިއަށް ގެންގޮސް ކަމުގަ ވެއްޖިއްޔާ މި ސިނާއަތުގަ އާއްމުންނަށް މިހާރު ލިބޭ ފައިދާވުރެ އެތައް ގުނައަކަށް މި އިތުރުވެގެން ދާނެ. އަދި ރާއްޖޭގެ ހިއްސާ ބާޒާރު ވެސް ކުރިން ވެސް މި ދެންނެވި ހަރަކާތްތެރި ގަނެ ވިއްކުމުގަ އިތުރުވެ ދާ މިންވަރަކަށް އެކަންކަން ކުރިއަށް ދާގޮތް މި ބޮޑުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އާދެ، ދެން މި ފާހަގަ ކުރައްވައިފި މި އެމްޓީޑީސީގެ މިހާރު ހަމަ އާމްދަނީ އިތުރުވަމުން އަންނަ ކަމަށް. ދެން އަދި އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ހަމަ ކުންފުނިން ކުރިއަށް ރާވާފަ ބައެއް މަސައްކަތްތައް ވެސް އެބަ ހުރި. ކޮބާބާ މި އަހަރަށް މި އަންދާޒާ ކުރެވޭ އާމްދަނީއަކީ އަދި އިތުރު ކުރުމަށް މި ކުރަމުންދާ މަސައްކަތެއްގެ އަދި މިއާ އެކީގަ މި ހިއްސާދާރުންނަށް ދޭނެ މި އުއްމީދަކީ ނޫނީ މެސެޖަކީ ކޮބާތޯ؟ އާދެ، ހިއްސާދާރުންނަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ދޭން އޮތް ޔަގީންކަމަކީ، މިހާރު ކުންފުނި މިހިރީ ވަރަށް ހެޔޮ ފާލަކަށް އެޅިފައި. ކުންފުނީގެ ކުރިމަގު، ކުންފުނީގެ އަޅުގަނޑު މި ތަސައްވަރު އަޅުގަނޑު ވަރަށް އުޖާލާކޮށް މިހާރު މިއޮތީ. އެހެންވީމަ ކުރިއަށް ތަނުގަ މިހާރަށްވުރެ ރަނގަޅު މަންފާއެއް ލިބިދެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކުންފުނި ކަންކަން ބައްޓަންކޮށް، އެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ހިއްސާދާރުންނަށް އަރުވަން. ދެން ކުރިން މިހާރު އަޅުގަނޑުމެންނަށް ރެވެނިއުސް ލިބޭ ނޫނީ މި ވަސީލަތްތަކެއް އެބަހުރި. ދެން އެހެންނަމަސް އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ލިބޭ އެއްޗަށް ބަހާލާ ކަމުގަ ވަންޏާ އޭގެ މާނައަކީ އަދި ކުންފުނިން ކުރަން ހުރި އިންވެސްޓްމަންޓްތަކަށް ބުރޫ އަރާނެ. އެހެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ ކުންފުނީގެ އިންވެސްޓްމަންޓްތައް ވަރަށް ބޮޑަށް އިތުރުކުރުން. އެހެން މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ދެންނެވިހެން ކުރަން ހުރި އެންމެ މުހިއްމު އެއް ދެ ކަންތަކަކީ ކުރިންވެސް މި ދެންނެވިހެން ކުންފުނީގެ އޮފީސް އިމާރާތުގެ މަސައްކަތް ކުރިއަށް އެ ޕްރޮޖެކްޓް ކުރިއަށް ދާނެ. ދެން އޮތީ މި ނާގޯށި މި މަސައްކަތް ކުރިއަށް ގެންދިއުން. އެހެންވީމަ ނާގޯށި އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި އަހަރު ތެރޭގެ ފުރަތަމަ ކުއާޓަރ ތެރޭގަ މި މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް. އެހެން މި މަސައްކަތް ފެށިގެން ދާކަމުގަ ވެއްޖިއްޔާ ކުރިއަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާ ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ މިތަންތަނުން އެމްޓީޑީސީ ލިބެންވާ މި އިތުރު މި ރެވެނިއުސް ކުންފުންޏަށް ލިބިގެން ދާނެ. ދެން އަދި އޭގެ އިތުރުވެސް އަޅުގަނޑުމެން މިހާރު ސަރުކާރާ ވާހަކަ ދައްކާގެން އަޅުގަނޑުމެން އިތުރު ޕްރޮޖެކްޓްތަކެއް، އިތުރު ކަންތައްތަކެއް ފެށޭތޯ ކަންތައްތަކެއް ކުރިން އެބަ ގެންދަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އުއްމީދެއް މި ސިޓީ ހޮޓަލެއް މާލެ، މި ހުޅުމާލެ ނޫނިއްޔާ މި ސަރަހައްދު ކޮންމެސް މި ސަރުކާރާ އެކު ވާހަކަ ދައްކާގެން ތަނެއް ހޯދަން އަޅުގަނޑުމެން އެކަންކަން ކުރުމަކީ. އެއީސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އަހަރު ތެރޭގަ ޕްލޭން ކުރެވޭ ކަމެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ވަރަށް ބޮޑަށް އެބަ އުއްމީދު ކުރެވޭ. މިހާރުގެ މި ގާތްގަނޑަކަށް މެދެއްކާ ހިސާބުގަ ނޫނީ އެއްވަރު ކުރުނީ އެއްވަރު ފަހުކޮޅުގަ އަޅުގަނޑުމެންނަށް މި އިތުރު ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް. ދެން މި މިހާރު އެމްޓީޑީސީގެ ފައިނޭންޝަލްސް ހުރި ގޮތަށް ބަލާ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން މި އެކި އެކި މާލީ އިދާރާތަކުން އަޅުގަނޑުމެންނަށް މި ލޯނު ދިނުމަށް މި އެއާ ބެހޭ މަޝްވަރާތައް ކުރިއަށް އެބަދޭ. ހަމަ އެފަރާތްތަކުން ލޯނު ދޭން ވަރަށް ބޮޑަށް ބޭނުންވާ ބައެއް ބޭންކްތައް އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަމުން މިހާރު އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ކުރިއަށް މިއަށް ތަނުގަ އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މި އަދި މި އޮފީސް އިމާރާތާ ނާގޯށި ޕްރޮޖެކްޓް އިތުރަށް އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ. އިތުރު ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާ މިހާރުގެ މެދުތެރޭގަ ނޫނީ މިހާރު ފަހުކޮޅު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވިދާނެ ކަމަށް. ދެން ނަމަވެސް މިވަގުތު އެއީ ކޮން ސަރަހައްދެއް ކޮން ތަނެއްގަކަން އެގޮތަށް ދަންނަވަން އަދި މިގޮތަށް އަޅުގަނޑަށް ދަތި. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އިތުރު ޕްރޮޖެކްޓްތަކެއް ހަމަ އިރާދަކުރެއްވިއްޔާ މިހާރު ފަހުކޮޅުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެށުމުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތޭ. އާދެ، ދެން މި ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލައްވައިފި ހަމަ މިހާރު މި ސަރުކާރުން ފަތުރުވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމަށް ކުރަމުންދާ ބައެއް މަސައްކަތްތައް. ދެން އެހެންނަމަވެސް ރަންނިތޭރި ވަކިން މި ސުވާލު ކޮށްލާނަމޭ. އެއީ މި ފަތުރުވެރިކަމަކީ ދެން ރާއްޖޭގަ ހަމަ މި އިޤްތިޞާދުގެ އެންމެ މުހިއްމު ސިނާއަތަށް ވުމާއެކީގަ ކޮބާތޯ މި ސަރުކާރުން މިހާރު ފަތުރުވެރިކަމުގެ ސިނާއަތު ކުރިއަރުވާ އަދި މި އިތުރަށް ސިންދަފާތު ކުރެވުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، މި އެނގިވަޑާންނަވާނެ ފަދައިން މި ރައީސުލްޖުމްހޫރިއްޔާ މި ޑޮކްޓަރ މުއިއްޒު މި ދިވެހި ރާއްޖޭގެ މި ވެރިކަމަށް ހަވާލުވެ ވަޑައިގަތުމަށްފަހު، އެމަނިކުފާނު މި ދެއްވި މި ފުރަތަމަ ޕްރެޒިޑެންޝަލް އެޑްރެސްގަ އެމަ ވިދާޅުވި މި އަނެއް ރާއްޖޭގެ ޓޫރިޒަމްގެ މި ސިނާއަތު ކުރިއެރުމަށްޓަކާ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވައިގެން ގިނަ ކަންތައްތަކެއް ކުރައްވާނެ ވާހަކަ ވިދާޅުވި. އަދި އެމަނިކުފާނުގެ މެނިފެސްޓޯގެ އެކަންކަން ވަރަށް ތަފްސީލުކޮށް އެބަ ވިދާޅުވެ ދެއްވާ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން މި ހަމަ ވެރިކަމަށް ހަވާލުވެވަޑައިގަތުމަށްފަހު އަޅުގަނޑުމެން ފެނިގެން އައި ޓޫރިޒަމްގެ މި ސިނާއަތު ކުރިމައްޓަކާ ކައުންސިލެއް ވެސް އުފެއްދެވި. އެ ކައުންސިލްގެ މި އެވެސް މި ވަރަށް ގާތުން އެ މަސައްކަތް ބެއްލެވުމަށްޓަކާ މި ސިނާއަތު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރުމަށްޓަކާ އެޅުއްވި ހަރުދަނާ ފިޔަވަޅެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އެމަނިކުފާނުގެ އެ ތަސައްވަރު، ޚާއްޞަކޮށް ސަރުކާރުގެ މި ތަސައްވަރަކީ މި ރާއްޖޭގެ މި ހުރިހާ ސަރަހައްދަކަށް މި އެއް ލެވެލްއެއްގެ އެއް ފެންވަރެއްގެ އެއްގޮތަކަށް މި ސިނާއަތުގަ ކުރިއަށް ގެންދެވުން. މީގެ ތެރެއިން އަޅުގަނޑު ހިތުން އެންމެ މުހިއްމު އެންމެ ސަމާލުކަމެއް ދެވިގެން ސަރުކާރުން މި ނިންމާފަ ތިބި ރާއްޖޭގެ މި އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް މި ފުޅާ ކުރިއަށް ގެންދިޔުން. ދެން އިންޓަގްރޭޓެޑް ޓޫރިޒަމަކީ މެދުފަންތީގަ މި ފަރާތްތަކަށް ވެސް ނޫނިއްޔާ މި ސިނާއަތުގަ މިހާރު ހަރަކާތްތެރި ފަރާތްތައް ފިޔަވާ އިތުރު އެހެނިހެން ފަރާތްތަކަށް، އާއްމު ފަރާތްތަކަށް ވެސް އެ ސިނާއަތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އޮންނާނެ މި ކަމަކަށް ވެގެން ދާނެ. އެއާއެކު އަޅުގަނޑު މި ހަމަ އެގޮތުން މި ރާއްޖޭގެ އުތުރުގަ ވެސް އަދި ރާއްޖޭގެ މެދުތެރޭގަޔާ އަދި ރާއްޖޭގެ ދެކުނު ހިސާބުތަކުގަ ވެސް ޓޫރިޒަމްގެ މި ސިނާއަތު ފުޅާކުރުމަށްޓަކާ ގިނަގިނަ މަސައްކަތް ކުރާގޮތަށް މިހާރު ހަމަޖެހޭ. އޭގެ ތެރޭ ޚާއްޞަކޮށް އައްޑުއަތޮޅަކީ އައްޑުއަތޮޅުގަޔާ އަދި މި ހާލި ފާދާލި މި ހިސާބުގަނޑުގަ ހުރި ރަށްތަކުގަ ނޫނިއްޔާ މި އަމިއްލަ ފަރާތްތަކުން އެކަން ކުރިއަށް ގެންދެވޭނެ މަގު ތަނަވަސްކޮށް، އަދި އެ މަސައްކަތުގަ މިހާރު ގެސްޓް ހައުސްތައް ނޫނިއްޔާ އެޅުމާ ނޫނީ ހޮޓާތައް އެޅުމާ އަމިއްލަ ލުއި ލޯނު ލިބޭނެ ފަދަ ގޮތަކަށް މި ބައްޓަންކޮށްގެން މަސައްކަތް ކޮށްދެވުމުގެ މި ތަސައްވަރެއް ސަރުކާރު މިހާރު ގެންގުޅުއްވާފަ. އަދި އެ މަސައްކަތް މިހާރު ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާކަން އަޅުގަނޑު މި ފުރުސަތުގައި ފާހަގަކޮށްލަން. ދެން އެމްޓީޑީސީން އަޅުގަނޑުމެން ހަމަ އެ މަސައްކަތް އެގޮތަށް ކުރިއަށް ސަރުކާރުގެ އެއްބާރުލުމާއެކު ސަރުކާރުގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންގެ އެބަ ހަމަ އެގޮތަށް ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން އެ ސަރުކާރު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގެ އެމްޓީޑީސީން ވެސް ވެވުނު މިންވަރަކުން އަޅުގަނޑުމެން އިންވެސްޓްމަންޓްތަކާ އަދި ބޭރު ފަރާތްތަކުގެ އެހީތެރިކަމާ ނޫނީ އެކި ފަރާތްތަކުގެ މި އެއްބާރުލުމާ އެކު މި އެމްޓީޑީސީން ވެސް އަޅުގަނޑު ވެސް ވިސްނާފަ އެބަހުރި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހޮޓާތައް ނޫނިއްޔާ މި ރިސޯޓްތައް މި ތައް ގާއިމް ކުރުމުގެ ވިސްނުން. މިހާރު މި އިންޓަގްރޭޓެޑް ޓޫރިޒަމްގެ ހަގީގަތު އަޅުގަނޑު ހިތުން ދެން މިހާރު ރާއްޖެ މި އެބަ ވަރަށް ބޮޑަށް ފުޅާ ކުރެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެއީ ރާއްޖޭގެ ގިނަ ބަޔަކު އެކަމުގެ ތެރޭގަ ބައިވެރިވުން އޮތް ފުރުސަތަކަށް ވާނެ. މިހާރު ރާއްޖޭގެ މި ރަށްތަކާ ނޫނީ ވަރަށް މިހާރު ހުރި އަތޮޅުތަކުގެ މާލެ ކައިރި ނޫނިއްޔާ މި ސަރަހައްދު ކައިރި ގިނަ ތަންތާނގެ އެހެން މި ގިނަ ރަށްތައް މިހާރު މިއޮތީ ޓޫރިޒަމްގެ ކަންތައްތަކާ ނޫނީ ދެން ދަނޑުވެރި ކަންތައްތައް ކުއްޔަށް ދޫކުރެވި. ދެން ވެސް މިހާރު މިހިރި ބޮޑެތި ރަށްތައް މީހުން ދިރިއުޅޭ ވެސް އެބަހުރި. މި އެހެން އެ ތަންތާނގެ ނޫނީ އަދި ވަކި ރަށެއްގެ ކަމުގަ ވީ ނަމަވެސް މި އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ރަނގަޅު ގޮތެއްގަ އުފެދިގެން އައި ކަމުގަ ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ އޭގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާތަކެއް މި އަޅުގަނޑު މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް ކުރާނެ. އާއްމު ފަރާތްތަކެއް ނޫން މި މެދުފަންތީގެ މި ނޫނީ އަދި ރިސޯޓަށް ގެންގުޅުނު ކަމުގަ ވެސް މި އެފަދަ ރަށްތަކުން މި ލޭންޑެއް ލިބުނީމަ އެތަންތަން ތަރައްގީކޮށްގެން އަމިއްލަ ފަރާތްތަކުން ވެސް އެކަން ކުރުމުގެ ގާބިލް ހުރި ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަހުރި. އެހެން އަޅުގަނޑު ހިތުން މި ސަރުކާރުން މިހާރު އެގޮތަށް އެ މަސައްކަތް އެބަ ކުރައްވާ މުޅި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ފުޅާކޮށް، ރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް ބައިވެރިވުން އޮންނާނެ ގޮތަކަށް މި ޓޫރިޒަމް ކުރިއެރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އިރާދަކުރެއްވިޔާ ކުރިއަށް މި 5 އަހަރު ތެރޭގަ ރާއްޖޭގެ ރައްޔިތުން މި އުއްމީދު ކުރާ މިންވަރަށް އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނެތި ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން، ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ހަމަ ސަރުކާރުގެ ތަސައްވުރަށް އެގޮތަށް އެބަހުރި. އަދި ދެން ނިންމާލުމުގެ ކުރިން މި ކުންފުނީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ވެސް އަދި ރާއްޖޭގެ މި ފަތުރުވެރިކަމުގެ ސިނާއަތާ ގުޅޭގޮތުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި ޚާއްޞަ ގޮތެއްގަ އެމްޓީޑީސީއާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ރާއްޖެ މި ކުންފުނީގެ ހިއްސާދާރުންނާ އަދި މި ކުންފުންޏާ ގުޅުންހުރި އެންމެހާ ސްޓޭކްހޯލްޑަރުންނަށް އަޅުގަނޑު ހަމަ އަރުވަން ބޭނުންވާ ޔަގީންކަމަކީ ކުންފުނީގެ ކުރިމަގު މިއަދު މިއޮތީ ވަރަށް އުޖާލާކޮށްނޭ. ސަރުކާރުން އަޅުގަނޑުމެންނަށް މިއަދު ލިބެންވާ ހުރިހާ އެއްބާރުލުމެއް އެބަދޭ. ކުންފުނި ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް މި މަޝްވަރާ ކުރެވިގެން، އަދި މި ކުންފުނީގެ މި ހިއްސާދާރުންނަށް ކުންފުނީގެ މި އުފެއްދި މަގްސަދު ހާސިލްކޮށް ލިބެންވާ އެންމެ ރަނގަޅު މަންފާ ލިބިދިނުމަށްޓަކާ ކުރެވުނު ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާނަމޭ. ކުރިއަށް އޮތްތަނުގަ ކުންފުނީގެ ޕީއާރު ރަނގަޅުކުރެވި، ކުންފުނީގެ ކުރަމުންދާ މަސައްކަތް އަދި މި އެހެނިހެން ގޮތުން ވެސް މި ކުންފުނިން މި ކުރަމުން ހުރި މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ކުރާނަމޭ. ޚާއްޞަ ގޮތެއްގަ މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ޓޫރިޒަމްގެ މި ސިނާއަތުގަ މި ސިޓީ ހޮޓާތައް ނޫނިއްޔާ ޓޫރިޒަމް ކުރިއެރުމަށްޓަކާ މި އަނެއް ރިސޯޓްތައް ތަރައްގީ ކުރުމަށް މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ރޭވިފަ އެބަހުއްޓޭ. އެހެންމަ ކުރިމަގުގަ މި އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވި، ހިއްސާދާރުންނަށް ފައިދާހުރި ކިތަންމެ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރެވިގެން ދާނެ. އަދި އެއާއެކުގަ މި ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ މައިގަނޑު އެއް ތަނބަކީ މި ޓޫރިޒަމް ކަމަށް ވީހިނދު ސަރުކާރުން މި ކުރިއަށްގެންދާ މަސައްކަތުގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑު މި ކުންފުނިތަކުން ވެސް އަޅުގަނޑުމެން ހަމަ ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ވެސް ހުރިހާ ތަން މި ޓޫރިޒަމްގެ މި ފުޅާ ކުރެވި، މި ސިނާއަތު ރަނގަޅު ހެޔޮގޮތުގަ ދެމެހެއްޓެވޭނެ ގޮތަކަށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ބައްޓަން ކުރެއްވި، ކުރިއަށް ގެންދަމުން އިރާދަކުރެއްވިޔާ އެގޮތުގަ ކުރިއަށް ގެންދާނެ ފުރިހަމަ ޔަގީންކަން ވެސް އެބަ. މިއަދުގެ ސަރުކާރުން އެ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރު ވެސް އެބަ އެދަނީ ކެނޑިނޭޅި ކުރައްވަމުން. އިރާދަކުރެއްވި އޭގެ ހެޔޮ ނަފާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން އެންމެން އުއްމީދު ކުރާ ގޮތަށް މި ސަރުކާރުން ގެނެސްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެން އެބަ އެ ޔަގީންކަން ވެސް އަރުވަން. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، މިހާރު މިއޮތީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.